Good morning, children. Welcome to online classes conducted by Samagra Shiksha. Due to pandemic, our society conducts online classes. My name is Jyoti from KJBV School, JS Peta, Nellore District. Today we discuss about the second chapter of 8th class, that is friction. In previous classes, all of you listen force. Types of forces, what are the effects of forces, what are the activities of the forces. In this lesson, also learn about the word friction. Okay, now children, all of you learn the word friction. What is friction, ma? So, why we are discuss about the particularly separately in one of the chapter of friction? Because that is the importance of friction in our day-to-day life and day-to-day activities. It is very important. Friction anedi lekunte manam day-to-day life lo etuvanti activities ni kuda manam cheyalem. Say for example, we can't write with the chalk piece on board. We can't write pen with on the paper. We can't walk. We can't run. We can't speak. We can't eat. Everything can do by the friction. So అటువంటి ఫ్రిక్షన్ గురించి ఈరోజు మనం చూద్దాం. ఫస్ట్ ఆఫ్ ఆల్, వాట్ ఈస్ ఫ్రిక్షన్? సో లెట్ మీ సమ్ ఎగ్జాంపుల్స్ టు అండర్స్టాండ్ ది ఫ్రిక్షన్. సో టేక్ వన్ బుక్ ఆన్ ది టేబుల్. సో ఇట్ ఈస్ ఏ బుక్. ఐ కెన్ అప్లై సమ్ ఫోర్స్ ఆన్ ది బుక్. వాట్ హ్యాపెన్? ఇట్ మూవ్స్ సమ్ డిస్టెన్స్ లైక్ దిస్. దిస్ ఈస్ ద డిస్టెన్స్. సో ఆఫ్టర్ సమ్ టైమ్ వాట్ హ్యాపెన్స్? ఇట్ ఈస్ స్టాప్స్ లైక్ దిస్. టేక్ దిస్ బుక్. ఇట్ ఈస్ ప్లేస్డ్ ఆన్ ది బెంచ్. ఐ హ్యావ్ అప్లైడ్ సమ్ ఫోర్స్. వాట్ హ్యాపెన్? ఇట్ మూవ్స్ సమ్ డిస్టెన్స్ అండ్ స్టాప్స్ ది మోషన్. Why it stops? Why it does move through the bench? Why it stops, ma? Because we are applying some force on the book. At the same time, the same amount of force is applied opposite direction of the book by the floor. మనం ఎంత బలంతో అయితే ఈ బుక్ని నెట్టుతున్నామో అంతే బలం అనేది ఈ బెంచ్కి ఈ బుక్కి మధ్య వ్యతిరేక దిశ ఆపోజిట్ డైరెక్షన్లో ఒక ఫోర్స్ అనేది దాని మీద ప్రయోగించబడుతుంది. సో దిస్ ఈస్ ద డైరెక్షన్ ఆఫ్ ది ఫోర్స్. సో దట్ ఈస్ కాల్డ్ యాజ్ ఫ్రిక్షన్. దట్ మీన్స్ వాట్ ఈస్ ద డెఫినేషన్ ఆఫ్ ది ఫ్రిక్షన్? ద ఫోర్స్ యాక్టింగ్ ఆపోజిట్ డైరెక్షన్ ఆఫ్ ది అప్లైడ్ ఫోర్స్. The force acting opposite direction of the applied force is called as friction. And also in previous lesson force. So friction is the example of contact force. That means contact means two objects are in contact. At the same time, friction is also produced by the contact of two surfaces. The surface of the bench and the surface of the book are in contact. In this contact, so it is produced by some opposite force of the applied force is called as friction. What is friction, amma? Force. Acting against to the applied force. Force acting against to the applied force in the opposite direction. Opposite direction of relative motion. Opposite direction. That means it stops the relative motion. Chalma, force acting against to the applied force in the opposite direction is called as
frictional force. So that's why manam apply chesinaatundi force ki vitireka disilo pani chestundi kabatti ikkada book em avutundi aagipothundi. Idu vachese enti standard ga alage manaki oka vehicle move avutund ankonni, it is a road, it is a surface of road and travel one car on the road. So em avutundi sudden ga manam brake chesam ankonni, వెళ్తూ ఉన్న కారు వెళుతూ మూమెంట్ లో ఉన్నటువంటి కారు ఆగాలనంటే ఏం చేస్తామో షడన్ గా ఒక బ్రేక్ వేస్తాం. బ్రేక్ వేయగానే కారు ఆగిపోతుందా? ఇట్స్ స్లోలీ మోషన్ ఏమవుతుంది, అక్కడ వెలాసిటీ ఏమవుతుంది, తగ్గుతూ వచ్చి మనకి ఆగిపోతుంది. ఎందుకు ఆగిపోతుంది? బ్రేక్ వేయగానే ఆగిపోవాలా? అక్కడ ఏం జరుగుతుంది? సో ఇన్ బిట్వీన్ ద సర్ఫేస్ ఆఫ్ టైర్ అండ్ సర్ఫేస్ ఆఫ్ ది రోడ్ యాక్టింగ్ సమ్ ఫ్రిక్షనల్ ఫోర్స్ it causes the stopping of motion of the car. It is applied force. So ee direction lo velutunnatundi car ki manam suddenly ga brake vesinappudu em avutundi, car tyre ki plus road ki madhya kotta friction anedi produce avvi, em avutundam akkada car anedi aagipothundi. So here also produce the frictional force. ఆ ఫ్రిక్షనల్ ఫోర్స్ ఉంది కాబట్టి మోషన్ లో ఉన్నటువంటి వెహికల్స్ అన్ని కూడా మనం ఏం చేయగలుగుతున్నాం, ఆపగలుగుతున్నాం. ఇప్పుడు మనం కార్ లోనో లేకపోతే ఆటోలోనో వెహికల్ లోనో వెళ్తూ ఉన్నాం, ఒక బైక్ లో సడన్ గా సమ్ బఫెలోస్ క్రాస్ ది రోడ్, ఏమవుతుంది? వెళ్ళిపోతాం డైరెక్ట్ గా దూసుకుంటూ. అప్పుడు ఏమవుతుంది, ఆ బఫెలో మనం గుద్దేస్తాం, అప్పుడు మనమే పడిపోతాం. అవునా కదా? అక్కడ ఏం చేస్తాం మనం, వీఆర్ యూజింగ్ బ్రేక్స్ టు స్టాప్ ది మోషన్ ఆఫ్ ది వెహికల్. మనం బ్రేక్స్ వేసిన వెంబట అది ఆగిపోతుందా? Yes, why? Because so it produces some friction on the surfaces of road and tyre, the between tyre and road. What undi ti madhyalo kontha friction anedi produce ayi akkada em avutundi, vehicle anedi aagipothundi. Avuna kada amma? So it is friction. What is friction amma? Force acting against to the applied force in the opposite direction is called as friction. All of you understand? సో ఈ ఫ్రిక్షన్ గురించి ఇంకా బాగా అండర్స్టాండ్ చేసుకోవడం కోసం మనం ఇప్పుడు ఫ్రీ బాడీ డయాగ్రామ్ అనే ఒక కాన్సెప్ట్ ని చూద్దాము. వాట్ ఈస్ ఫ్రీ బాడీ డయాగ్రామ్? సో వాట్ ఈస్ ఫ్రీ బాడీ డయాగ్రామ్? ఫ్రీ బాడీ మీన్స్ ఫ్రీలీ ఫాలోయింగ్ ఆబ్జెక్ట్. సో టేక్ దిస్ బుక్, ఇట్ ఈస్ ప్లేస్డ్ ఆన్ ది బెంచ్. ఒక బుక్ తీసుకొని బెంచ్ మీద పెట్టామనుకోండి. సో హియర్ వర్కింగ్ డిఫరెంట్ టైప్స్ ఆఫ్ ఫోర్సెస్ ఆన్ ది బుక్. ఆల్రెడీ వీటన్నింటి గురించి కూడా మీరు ఫోర్స్ లెసన్ లో చూస్తున్నారు. చూడమ్మా, ఇక్కడ నేను ఏం చేశాను, ఒక బుక్ తీసుకున్నాను. ఈ బుక్ పైన మనకి ఏమేమి ఫోర్సెస్ అనేవి యాక్ట్ అవుతూ ఉంటాయి? సో హారిజాంటల్ గా వర్క్ చేస్తాయి, వర్టికల్ డైరెక్షన్ లో కూడా మనకి వర్క్ అవుతాయి. సో ఫస్ట్ ఆఫ్ ఆల్ వీ డిస్కస్ అబౌట్ వర్టికల్ ఫోర్సెస్. వర్టికల్ ఫోర్సెస్ చూడండి, సో ఆల్వేస్ డౌన్వర్డ్ డైరెక్షన్ వర్కింగ్ గ్రావిటేషనల్ ఫోర్స్. ప్రతి ఆబ్జెక్ట్ పైన కూడా ఖచ్చితంగా ఏ ఫోర్స్ అనేది పనిచేస్తుంది? గ్రావిటేషనల్ ఫోర్స్. గ్రావిటేషనల్ ఫోర్స్ ఎప్పుడు కూడా ఏ డైరెక్షన్ లో వర్క్ చేస్తుందమ్మా? డౌన్వర్డ్ డైరెక్షన్. అలాగే ఒక బెంచ్ పైన కానీ లేకుంటే ఏదైనా ఒక సర్ఫేస్ మీద పెట్టిన ఆబ్జెక్ట్ పైన ఆ సర్ఫేస్ అనేది కూడా కొంత బలాన్ని ఆబ్జెక్ట్ పైన ప్రొడ్యూస్ చేస్తుంది కదమ్మా. సో దట్ ఫోర్స్ ఈజ్ ఆల్వేస్ యాక్టింగ్ అప్వర్డ్ డైరెక్షన్, దట్ ఈస్ నార్మల్ ఫోర్స్. వాట్ ఈస్ మా నార్మల్ ఫోర్స్? సో నార్మల్ ఫోర్స్ అట్ ది సేమ్ టైం గ్రావిటేషనల్ ఫోర్స్, రెండు కూడా మనకి ఏ డైరెక్షన్ లో వర్క్ అవుతున్నాయి? వర్టికల్ డైరెక్షన్ లో. నార్మల్ ఫోర్స్ ఈజ్ ఆల్వేస్ ఈక్వల్ టు గ్రావిటేషనల్ ఫోర్స్. అవి రెండు ఈక్వల్ గా ఉన్నాయి కాబట్టే మనకి బుక్ ఏమవుతుంది, స్టాండర్డ్ గా బెంచ్ పైన ఉంది. డెస్టర్ ఏమైంది, స్టాండర్డ్ గా పెంచుకున్నా. లేకుంటే ఏమైపోవాలి, జారి కింద పడిపోవాలి. పడిపోతున్నాయా? పడిపోవట్లేదు. బికాస్ ఎంత బలంతో అయితే మనకి భూమి అనేది గ్రావిటేషనల్ ఫోర్స్ తో లాగుతుందో, అంతే ఆపోజిట్ డైరెక్షన్ లో ఒక ఫోర్స్ ని ఈ బెంచ్ అనేది బుక్ పైన ఏం చేస్తుంది, ప్రొడ్యూస్ చేస్తుంది. దట్ ఈస్ నార్మల్ ఫోర్స్. సో ద గ్రావిటేషనల్ ఫోర్స్ అండ్ నార్మల్ ఫోర్సెస్ ఆర్ ఈక్వల్ ఇన్ దిస్ కండిషన్ ఓన్లీ. నోట్ దిస్ పాయింట్. ఈ కండిషన్ లో ఇవి రెండు ఎలా ఉన్నాయి, ఈక్వల్ గా ఉన్నాయి కాబట్టి మనకి వర్టికల్ డైరెక్షన్ లో ఆబ్జెక్ట్ అనేది ఎలా ఉంది, స్టేబుల్ గా ఉంది. సో వర్టికల్ డైరెక్షన్ చూసేసాం. ఇప్పుడు మళ్ళీ మనం ఏం చేయాలి, హారిజాంటల్ డైరెక్షన్ లో కూడా మనం చూడాలి. హారిజాంటల్ డైరెక్షన్ లో కూడా బుక్ కాన్స్టెంట్ గా ఉంది అని అంటే అర్థం ఏంటి? సో ఈ డైరెక్షన్ లో మనకి అప్లైడ్ ఫోర్స్ ఎఫ్ అనేది పనిచేస్తుంటే, ఆపోజిట్ డైరెక్షన్ లో ఇంకొక ఫోర్స్ అనేది పనిచేస్తుంది, దట్ ఈస్ ఫ్రిక్షనల్ ఫోర్స్. సో కాబట్టి హారిజాంటల్
హారిజాంటల్ డైరెక్షన్ లో కూడా మనకి బుక్ అనేది రెస్ట్ పొజిషన్ లో ఉండాలి అని అంటే ఫ్రిక్షనల్ ఫోర్స్ అనేది అప్లైడ్ ఫోర్స్ కి ఎలా ఉండాలమ్మా ఈక్వల్ గా ఉండాలి సో కాబట్టి F ఇస్ ఈక్వల్ టు ది సారీ అప్లైడ్ ఫోర్స్ ఇస్ ఈక్వల్ టు ది ఫ్రిక్షనల్ ఫోర్స్ సో ఇట్ ఈస్ ఫ్రీ ఫాలింగ్ బాడీ ఫ్రీ బాడీ డయాగ్రామ్ ఆన్ హారిజాంటల్ ప్లేన్ హారిజాంటల్ ప్లేన్ లో ఉన్నప్పుడు ఫ్రీ బాడీ డయాగ్రామ్ అనేది మనకి ఈ విధంగా ఉంటుంది చూడండి కిందికి గ్రావిటేషనల్ ఫోర్స్ అప్వర్డ్ డైరెక్షన్ లో నార్మల్ ఫోర్స్ టువర్డ్ రైట్ సైడ్ అప్లైడ్ ఫోర్స్ టువర్డ్ లెఫ్ట్ సైడ్ ఫ్రిక్షనల్ ఫోర్స్ అన్నీ కూడా మనకి ఈక్వల్ గా ఉన్నాయి కాబట్టి ఆబ్జెక్ట్ ఎలా ఉంది రెస్ట్ పొజిషన్ లో ఉంది సో ఇక్కడ క్యాలిక్యులేట్ చేసే టోటల్ ఫోర్స్ ని ఏమంటారమ్మా ఆల్రెడీ ఇన్ ప్రీవియస్ లెసన్ ఫోర్స్ లెసన్ లో నెట్ ఫోర్స్ ని మీరు వినే ఉంటారు నెట్ ఫోర్స్ అనేది జీరో ఉంది అంటే దట్ మీన్స్ నార్మల్ ఫోర్స్ మైనస్ గ్రావిటేషనల్ ఫోర్స్ ఇస్ ఈక్వల్ టు జీరో అప్లైడ్ ఫోర్స్ అండ్ ఫ్రిక్షనల్ ఫోర్స్ ఇస్ ఈక్వల్ టు జీరో నెట్ ఫోర్స్ అనేది ఎప్పుడు కూడా జీరోకి ఈక్వల్ గా ఉంటే ఆ ఆబ్జెక్ట్ ఎలా ఉంటుందని చెప్పేసి మనం నేర్చుకున్నాము రెస్ట్ పొజిషన్ లో ఉంటుంది అని చెప్పేసి మనం నేర్చుకున్నాం సో కాబట్టి ఇప్పుడు మనకి ఎలా ఉంది ఆబ్జెక్ట్ స్టాండర్డ్ గా ఉంది అంటే దానికి అప్లై చేసేటువంటి ఫోర్స్ అంటే హారిజంటల్ డైరెక్షన్ కానీ వర్టికల్ డైరెక్షన్ లో కానీ వర్క్ అయ్యేటువంటి ఫోర్సెస్ అన్ని కూడా ఎలా ఉంటాయి ఈక్వల్ గా ఉంటాయి సో ఫైనలీ నెట్ ఫోర్స్ ని క్యాల్కులేట్ చేస్తే జీరోకి ఈక్వల్ అవుతాయి సో కాబట్టి ఆబ్జెక్ట్ ఎలా ఉంది రెస్ట్ పొజిషన్ లో మనకి ఉంది సో ఇప్పుడు నేనేం చేస్తున్నాను దీనిపైన కొంత బలాన్ని అప్లై చేస్తుంది ఏమవుతుంది ఇది ఇట్ మూవ్స్ సో దీనిపైన ఈ డస్టర్ ని పెట్టి నేను మూవ్ చేస్తాను అనుకో ఏమవుతుంది డస్టర్ ఫాల్స్ డౌన్ అండ్ ఆల్సో ఐఎమ్ అప్లైయింగ్ సమ్ ఫోర్స్ ఆన్ దిస్ వాల్ మూవ్ అవుతున్న ఫోర్స్ నేను ఎంత అప్లై చేసినా కూడా వాల్ అనేది మూవ్ అవుతుందా మూవ్ కాదు ఐఎమ్ అప్లైయింగ్ సమ్ ఫోర్స్ ఆన్ బెంచ్ మూవ్ అవుతుందమ్మా మూవ్ కావట్లేదు ఇంకా బలంగా నెట్టాను ఏమైంది మూవ్ అయింది అంటే నేను అప్లై చేసేటువంటి ఫోర్స్ని ఇంక్రీజ్ చేసే కొద్ది ఆబ్జెక్ట్లో మూమెంట్ అనేది వస్తుంది కొన్నింటిని ఈజీగా మూవ్ చేయగలుగుతాను కొన్నింటిని కొంచెం బలాన్ని ఎక్కువ అప్లై చేస్తే మూవ్ చేస్తాను కొన్నింటిని అసలుకి మూవ్ చేయడానికి పాసిబిలిటీ ఉందా లేదు వై బికాస్ ఇన్ దీస్ కండిషన్స్ ఇన్ దీస్ కేసెస్ ఆన్ ది బుక్ ఆన్ ది బెంచ్ అండ్ ఆన్ ది వాల్ డిఫరెంట్ టైప్స్ ఆఫ్ ఫ్రిక్షన్స్ ఆర్ అకర్డ్ సో నౌ వి డిస్కస్ అబౌట్ టైప్స్ ఆఫ్ ఫ్రిక్షన్ ఫ్రిక్షన్స్ ఆర్ ఫోర్ టైప్స్ సో ఫస్ట్ వన్ స్టాటిక్ ఫ్రిక్షన్ స్లైడింగ్ ఫ్రిక్షన్ రోలింగ్ ఫ్రిక్షన్ అండ్ ఫ్లూయిడ్ ఫ్రిక్షన్ దీస్ ఆర్ ది టైప్స్ ఆఫ్ ఫ్రిక్షన్ ఇన్ దిస్ వి డిస్కస్ అబౌట్ ఫస్ట్ వన్ స్టాటిక్ ఫ్రిక్షన్ సో లెట్ మీ అండర్స్టాండ్ ది స్టాటిక్ ఫ్రిక్షన్ ఐ హావ్ ఎక్స్ప్లెయిన్ సమ్ ఎగ్జాంపుల్స్ సో డ్రా ఏ బెంచ్ అండ్ టేక్ ఏ బ్లాక్ నాట్ ఏ బుక్ మా అండర్స్టాండ్ ఇట్ ఈస్ ఏ బ్లాక్ ఒక బ్లాక్ తీసుకున్నాను నేను ఒక బెంచ్ పైన ఏం చేశానమ్మా ఒక బ్లాక్ తీసుకున్నా ఈ బ్లాక్ పైన నేను కొంత ఫోర్స్ని అప్లై చేస్తాను సో ఈ డైరెక్షన్లో ఫోర్స్ అనేది వర్క్ అవుతుంది సో సే ఫర్ ఎగ్జాంపుల్ ఐఎమ్ అప్లైయింగ్ వన్ న్యూటన్ ఫోర్స్ బ్లాక్ డస్ నాట్ మూవ్స్ వై బికాస్ నేను ఎంత బలాన్నైతే బ్లాక్ మీద అప్లై చేస్తున్నానో అంతే బలం ఆపోజిట్ డైరెక్షన్లో ఇక్కడ కూడా మనకు వర్క్ అవుతుంది కదా ఆల్రెడీ మనం దాని గురించి చెప్పుకుంటూ ఉన్నాం సో దట్ మీన్స్ ఇన్ ది ఆపోజిట్ డైరెక్షన్ ద ఫ్రిక్షనల్ ఫోర్స్ ఆల్సో ప్రొడ్యూస్ 1 న్యూటన్ సో బ్లాక్ డస్ నాట్ మూవ్ అండ్ నెక్స్ట్ ఐఎమ్ అప్లైయింగ్ 1.5 న్యూటన్స్ ఆఫ్ ఫోర్స్ ఆన్ దిస్ బ్లాక్ 1.5 న్యూటన్స్ ఆఫ్ ఫోర్స్ ఆన్ దిస్ బ్లాక్ బ్లాక్ ఆల్సో డస్ నాట్ మూవ్ బికాస్ హియర్ ద ఫ్రిక్షన్ ఆల్సో ఇంక్రీజ్ బై ది 1.5 న్యూటన్స్ ఫోర్స్ ఓకేనమ్మా అగైన్ ఐఎమ్ అప్లైయింగ్ 2 న్యూటన్స్ ఫోర్స్ అగైన్ ఐఎమ్ అప్లైయింగ్ 2 న్యూటన్స్ ఫోర్స్ ఆన్ ది బ్లాక్ అగైన్ బ్లాక్ ఈజ్ ఆల్సో నాట్ మూవ్ వై బికాస్ హియర్ ఫ్రిక్షన్ ఆల్సో ప్రొడ్యూస్ న్యూటన్స్ ఆఫ్ ఫోర్స్ సో కాబట్టి మనకి ఇక్కడ బ్లాక్ అనేది కదలట్లేదు మరి అగైన్ ఐఎమ్ అప్లైయింగ్ 2.1 న్యూటన్ ఫోర్స్ టు అప్లై ఆన్ ది బ్లాక్ ద బ్లాక్ జస్ట్ మూవ్స్ వై బికాస్
Why? Because here, so I am applying force. Depends on the mass of the block is 2.1 newtons. 2.1 newton force on the block me then apply chain ani block em in the just moves, just starts the move. And then in previous situation, all these cases 1 newton, 1.5 newton, q newtons, block is moves. No, why? Because ఎందుకు కదలలేదు ఇక్కడ ఫ్రిక్షనల్ ఫోర్స్ కూడా అంతే ప్రొడ్యూస్ అవుతుంది అంటే నేను ఇంత బలాన్ని ఉపయోగించినా కూడా దీంట్లో కదలిక రాలేదు అని అంటే అక్కడ ఉండేటువంటి ఫ్రిక్షన్ అనేది ఆబ్జెక్ట్ని ఎలా ఉంచాలని చూస్తుంది రెస్ట్ పొజిషన్లో ఉంచాలని చూస్తుంది సో దట్ ఫ్రిక్షనల్ ఫోర్స్ ఈజ్ కాల్డ్ యాజ్ స్టాటిక్ ఫ్రిక్షన్ ద ఇంపెండింగ్ ఆఫ్ ది ఫోర్స్ ఆన్ ది ఆబ్జెక్ట్ ఈజ్ కాల్డ్ యాజ్ ద ఫ్రిక్షనల్ ఫోర్స్ ఆఫ్ ది ఇంపెండింగ్ ఫోర్స్ ఈజ్ కాల్డ్ యాజ్ స్టాటిక్ ఫ్రిక్షన్ ఇంపెండింగ్ మీన్స్ టు జస్ట్ స్టార్ట్ ఓకేనా చూసారా ఇక్కడ మనం ఫోర్స్ అప్లై చేసేదాన్ని బట్టి ఫ్రిక్షనల్ ఫోర్స్ కూడా దాని మీద యాక్ట్ అవుతూ ఉంది అంటే మనం ఫోర్స్ని అప్లై చేసిన వెమ్మటే ఒక ఆబ్జెక్ట్లో మూమెంట్ అనేది రాదు మనం ఉపయోగించేటువంటి బలం మీద డిపెండ్ అయింటుంది అక్కడ ఉన్నటువంటి వస్తువు యొక్క వెయిట్ మీద డిపెండ్ అయింటుంది అనమాట సో కాబట్టి ఈ దీస్ త్రీ కేసెస్ ద ఫ్రిక్షనల్ ఫోర్స్ ఈజ్ కాల్డ్ యాజ్ స్టాటిక్ ఫ్రిక్షన్ ఈజ్ ఎ ఫ్రిక్షన్ యాక్టెడ్ ఆన్ ఎ బాడీ ఎట్ రెస్ట్ స్టాటిక్ ఫ్రిక్షన్ అనేది ఎప్పుడు కూడా ఆబ్జెక్ట్ ని రెస్ట్ పొజిషన్ లో ఉండేదానికి చూస్తుంది అనమాట సో ఆర్ ఇట్ ఈస్ ఎ ఫ్రిక్షనల్ ఫోర్స్ ఈజ్ జనరేటెడ్ ఇంపెండింగ్ మోషన్ ఆఫ్ ది బాడీ ఇంపెండింగ్ మీన్స్ టు స్టాప్ జస్ట్ మోషన్ జస్ట్ స్టార్ట్స్ ది మోషన్ అంటే జస్ట్ కదలిక అనేది స్టార్ట్ అవుతుంది ఇప్పుడు చూడండి మా బుక్ ఉంది ఈ బుక్ నేను ఏం చేశాను నేను ఎంత కదలేదు ఇంకా బలాన్ని ఎక్కువ ఉపయోగిస్తే అలా స్టార్ట్ అవుతుంది చూస్తారా జస్ట్ ఆ మోషన్ని మనం ఏమంటాము స్టాటిక్ ఫ్రిక్షన్ ఆ ఫ్రాక్షన్ వచ్చేసి స్టాటిక్ ఫ్రిక్షన్ ఇంపెండింగ్ అంటే జస్ట్ స్టార్ట్స్ ది మోషన్ అంటే స్టాటిక్ అంటే మీనింగ్ ఏంటి రెస్ట్ స్టాటిక్ అంటేనే అర్థం ఏంటి రెస్ట్ మనం గోడని ఎంత నెట్టినా కూడా అది మూవ్ కాదు అలాగే ఒక పెద్ద బెంచ్ని నెట్టాలి అనుకున్నాం అనుకో ఏమవుతుంది సో ఒక్క పుష్కే అది రాదు మనలో ఉండేటువంటి బలాన్ని మొత్తాన్ని ప్రయోగించి నెడితేనే అదేమవుతుంది మూవ్ అవుతుంది అప్పుడు దాకా ఆబ్జెక్ట్ ఎలా ఉంటుంది రెస్ట్ పొజిషన్లోనే ఉంటుందన్నమాట సో రెస్ట్ పొజిషన్ దాటిన తర్వాత ఒక జస్ట్ మూమెంట్ అనేది స్టార్ట్ అయితే అక్కడ ఉన్నటువంటి ఆ ఫ్రిక్షనల్ ఫోర్స్ని మనం స్టాటిక్ ఫ్రిక్షన్ అంటాం స్టాటిక్ మీన్స్ రెస్ట్ ఆర్ టు జస్ట్ స్టార్ట్స్ అన్నమాట నెక్స్ట్ వన్ చూడండి అమ్మా స్లైడింగ్ ఫ్రిక్షన్ ఏంటి స్లైడింగ్ అంటే దాంట్లోనే ఉంది ఆల్రెడీ మీన్ స్లైడ్ అంటే ఏంటి నాన్న జారడం స్లైడ్ అంటే ఏంటి జారడం బాత్రూంలో స్నానానికి వెళ్ళినప్పుడు సోప్ మీద కాలేస్తే ఏమవుతుంది జారి పడిపోతాం అవునా కదా వర్షాకాలంలో వాటర్ అంతా ఫుల్గా ఉంటాయి ఫ్లోర్స్ పైన రోడ్డు పైన కానీ మట్టి రోడ్డు మీద చూడండి ఏమవుతుంది వర్షాకాలంలో చిత్తడి చిత్తడిగా పురుగురుగా ఉంటుంది మనకి నార్మల్ ఫ్లోర్ మీద ఎలా అయితే నడవగలమో అలాగే సోప్ వాటర్ కానీ ఆయిల్ కానీ ఫ్లోర్ మీద ఉన్నప్పుడు నడవగలమా ఈజ్ ఇట్ పాసిబుల్ మా మీరు బాగా ఆడుకుంటూ పరిగెత్తుతూ ఉన్నారు వర్షం పడింది అక్కడంతా చిత్తడి చిత్తడి పురుగురుగా అయిపోయింది అదే అట్లాగా వర్షం పడ్డటువంటి నేలపైన కూడా మీరు అలాగే పరిగెత్తి ఆడుకోగలరా ఆడుకోలేరు ఎందుకు ఆడుకోలేరు ఏమవుతుంది అక్కడ ఒకవేళ పరిగెత్తారనుకోండి ఏమవుతుంది జారి పడిపోతారు ఏమవుతారు స్లిప్ అవుతుంది మనకి ఎక్కువగా యాక్సిడెంట్స్ అనేవి ఎప్పుడు జరుగుతాయి రైనీ సీజన్లో ఎక్కువగా ఏమవుతుంది యాక్సిడెంట్స్ జరుగుతాయి ఎందుకని రోడ్డు మీద వాటర్ అనేది ఉండడం వల్ల ఆ సర్ఫేసెస్ అనేవి ఎలా తయారవుతాయి స్మూత్గా అంటే జారుడు స్వభావాన్ని కలిగి ఉండేనమాట అంటే స్లైడ్ స్లిప్పరీ నేచర్ని కలిగి ఉంటాయన్నమాట అక్కడ ఏమవుతాం జస్ట్ ఈజీగా మనం ఫాల్ డౌన్ అయిపోతాం అవునా కదా అంటే ఏమవుతుంది అక్కడ సే ఫర్ ఎగ్జాంపుల్ ఇట్ ఈస్ అన్ ఆబ్జెక్ట్ ఇట్ ఈస్ వన్ ఆబ్జెక్ట్ అండ్ ఐఎమ్ ప్లేస్డ్ అనదర్ ఆబ్జెక్ట్ ఆన్ దిస్ ఆబ్జెక్ట్ ఏమవుతుంది స్లోపీగా పెట్టినప్పుడు జస్ట్ ఇట్ ఈజ్ స్లైడ్ ఇన్ దిస్ కండిషన్ ద ఫ్రిక్షనల్ ఫోర్స్ ఈజ్ కాల్డ్ యాజ్ స్లైడింగ్ ఫ్రిక్షన్. సో టు మోర్ అండర్స్టాండ్ ది ఫ్రిక్షనల్ కాన్సెప్ట్ టైప్స్ ఆఫ్ ఫ్రిక్షన్ రీడ్ దిస్ స్లైడింగ్ ఫ్రిక్షన్ మీన్స్ చూడమా ద ఫ్రిక్షన్ విచ్ కమ్స్ ఇన్ టు ప్లే వెన్ ద సర్ఫేస్ ఆఫ్ వన్ ఆబ్జెక్ట్ మూవ్స్ రిలేటివ్ టు ది సర్ఫేస్ ఆఫ్ అనదర్ ఆబ్జెక్ట్ మూవ్స్ రిలేటివ్ టు ది సర్ఫేస్ ఆఫ్ అనదర్ ఆబ్జెక్ట్ సో చూడండి ఇక్కడ ఏమవుతుంది జస్ట్ ఒక ఆబ్జెక్ట్ పైన ఇంకొక ఆబ్జెక్ట్ని పెట్టి ఇలా చేసినప్పుడు జస్ట్ స్లైడ్ చేసినప్పుడు ఏమవుతుంది
జారి పడిపోతుంది అవునా కదా సో ఇన్ దిస్ కండిషన్స్ టు ఎవాల్వ్ ది ఫ్రిక్షన్ ఈజ్ స్లైడింగ్ ఫ్రిక్షన్ ఇన్ దిస్ కండిషన్ టు ఎవాల్వ్ ది ఫ్రిక్షన్ ఈజ్ స్లైడింగ్ ఫ్రిక్షన్ మనకి ఈ బస్సుల్లో పోతూ ఉన్నప్పుడు లగేజ్ ఉంటుంది కదా లగేజ్ ఏం చేస్తాం మనం పైన అండర్ టాప్ లో మనం ఏం చేస్తాం ప్లేస్ చేస్తాం సడన్ గా బ్రేక్ చేస్తా లగేజ్ ఏమవుతుంది ఎగురొచ్చి పడిపోతుంది అంటే ఒకదాని మీద ఒకటి పెట్టినప్పుడు లగేజెస్ అనేవి ఏమవుతుంది బస్సు మూవ్ అయ్యే కొద్దీ జారి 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 ఏమవుతాయి కింద పడిపోతాయి అలా కింద పడకుండా ఉండడం కోసం మనం ఏం చేస్తాం నానా ఒక రోప్ తీసుకుని దాన్ని ఏం చేస్తాం గట్టిగా టై చేస్తాం అవునా కదా అంటే అవి రెండు ఏమవుతున్నాయి మనకి ఇక్కడ జస్ట్ స్లైడ్ అవుతున్నాయి జారుతూ ఉన్నాయి అన్నమాట సో ఇన్ దిస్ కండిషన్ ద అప్లైడ్ ఫోర్స్ ద ఆపోజిట్ ఫోర్స్ ద ఫ్రిక్షనల్ ఫోర్స్ ఈజ్ ప్రొడ్యూస్డ్ ఈజ్ కాల్డ్ యాజ్ స్లైడింగ్ ఫ్రిక్షన్ స్లైడింగ్ ఫ్రిక్షన్ ఈ స్లైడింగ్ అనేది అన్ని కండిషన్స్ లో ఒకేలాగా ఉంటుందా చూడండి నార్మల్ ఫ్లోర్ మీద నార్మల్ ఫ్లోర్ మీద మనం ఫ్రీగా మూవ్ అవుతున్నాం అలాగే ఆ ఫ్లోర్ మీద ఏదైనా ఆయిల్ పడితే ఆయిల్ లో కూడా అలాగే ఫ్రీగా నడవగలమా నడవలేము అలాగే రైనీ సీజన్ లో నార్మల్ సీజన్ లో రోడ్ మీద భయం లేకుండా వెహికల్ లో ట్రావెల్ చేయొచ్చు లేకుంటే నడుచుకుంటూ వెళ్ళొచ్చు లేకుంటే గ్రౌండ్ లో మీరు ఫ్రీగా ఆడొచ్చు అలా కాకుండా రైనీ సీజన్ లో మనం రోడ్డు మీద వెళ్ళేటప్పుడు ఏదైనా కొంచెం డిఫికల్టీగా ఉన్న రోడ్స్ లో కానీ లేకుంటే గ్రౌండ్స్ లో కానీ ఫ్రీగా ఆడుకోగలను ఆడుకోలేదు ఎందుకంటే జారి పడిపోతామేమో అని భయం వేస్తుంది అంటే ఇవన్నీ కూడా దేని మీద డిపెండ్ అయ్యింది సర్ఫేస్ దేని మీద డిపెండ్ అయ్యిందమ్మా సర్ఫేస్ కాబట్టి మనకి ఫ్రిక్షనల్ ఫోర్స్ ని ఎఫెక్ట్ చేసేటువంటి ఒక ఫ్యాక్టర్ ఉంది కదా ఏంటి ఆ ఫ్యాక్టర్ మెయిన్లీ సర్ఫేస్ మెయిన్లీ ఏంటి సర్ఫేస్ చూద్దాం సో Now we discuss about factors affecting the friction. Factors affecting the friction. సో ఫ్రిక్షన్ లో మనకి డిఫరెంట్ టైప్స్ ఆఫ్ ఫ్రాక్షన్స్ దాంట్లో ఆల్రెడీ ఒక ఫ్యాక్టర్ వచ్చేసిందమ్మా ఏంటా ఫ్యాక్టర్ సర్ఫేస్ ఇప్పుడే చెప్పుకున్నాం సర్ఫేస్ ఏరియా అనేసి ఫస్ట్ వన్ వచ్చేసింది సర్ఫేస్ సర్ఫేస్ ఆఫ్ ది టూ ఆబ్జెక్ట్స్ సర్ఫేస్ ఆఫ్ ది టూ ఆబ్జెక్ట్స్ ఈ సర్ఫేస్ లో మళ్ళీ మనకి టూ కండిషన్స్ ఉన్నాయి స్మూత్ సర్ఫేస్ సర్ఫేస్ రెండు రకాలుగా ఉంటుంది కదమ్మా స్మూత్ సర్ఫేసెస్ ఉంటాయి అలాగే రఫ్ సర్ఫేసెస్ కూడా ఉంటాయి అవునా కదా స్మూత్ సర్ఫేసెస్ అంటే ఫ్లోర్స్ స్మూత్ సర్ఫేసెస్ అంటే ఈ బెంచ్ ఉంది చూడండి ఎలా ఉంది ఇట్ ఈస్ వెరీ స్మూత్ అలాగే మనకి బయట మెటల్ రోడ్స్ చూసామనుకోండి ఎలా ఉంటాయి అప్ అండ్ డౌన్స్ గా ఉంటాయి రోడ్ పైన ఇట్లా గుంతలు ఉంటాయి లేకుంటే రాళ్ళు సంథింగ్ ఎల్స్ ఇట్లా అప్ అండ్ డౌన్స్ గా ఉంటుంది అనమాట ఫ్లోర్ అనేది స్మూత్ గా ఉంటుంది స్మూత్ సర్ఫేస్ అంటే స్మూత్ గా ఉంటుంది అవునా కదా స్మూత్ సర్ఫేస్ ప్రొడ్యూస్ లెస్ ఫ్రిక్షన్ స్మూత్ సర్ఫేస్ ప్రొడ్యూస్ లెస్ ఫ్రిక్షన్ స్మూత్ సర్ఫేసెస్ పైన ఎప్పుడు కూడా ఫ్రిక్షన్ ఎలా ఉంటుంది తక్కువగా ఉంటుంది సో కాబట్టి మనం స్మూత్ సర్ఫేసెస్ పైన ఈజీగా వాక్ చేయగలం ఇంకా ఓవర్ స్మూత్ అయింది అనుకోండి అక్కడ ఏమవుతుంది ఫ్రిక్షన్ ఈజ్ జీరో ఫ్రిక్షన్ ఈజ్ నిల్ ఇట్ ఈస్ వెరీ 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 లెస్ అప్పుడు ఏమవుతాం మనం ఆటోమేటిక్ గా వి ఆర్ ఫాల్ డౌన్ సో దానికి ఎగ్జాంపుల్ రైనీ సీజన్ లో లేకుంటే మనం ఇల్లు ఇళ్లలో చూడండి ప్రతి ఒక్కరి ఇంట్లో దీన్ని ఫేస్ చేసే ఉంటారు వర్షాకాలం కానీ లేకుంటే ఇల్లు కడిగినప్పుడు కానీ టైర్స్ మీద వాటర్ ఉంటాయి మనం చూసుకోకుండా వెళ్ళామనుకోండి చిన్నపిల్లలు పరిగెత్తుకుంటూ వెళ్తారు ఏమవుతారు వాళ్ళు జారి పడిపోతారు అవునా కదా వై బికాస్ హియర్ ద సర్ఫేస్ ఈజ్ వెరీ స్మూత్ హియర్ ద సర్ఫేస్ ఈజ్ వెరీ స్మూత్ అలాగే బాతింగ్ కి వెళ్ళినప్పుడు సోప్ పట్టుకుంటాం కదా సోప్ పట్టుకున్నప్పుడు పెద్దవాళ్ళు అంటే స్టిక్కీగా పట్టుకోగలరు చిన్నపిల్లలు చూడండి సోప్ పట్టుకున్నప్పుడు ఏమవుతుంది జారిపోతుంది సోపు అవునా కదా వై బికాస్ ద స్మూత్నెస్ ఆఫ్ ది సర్ఫేసెస్ ఆఫ్ ది సోప్ ద స్మూత్నెస్ ఆఫ్ ది సర్ఫేసెస్ ఆఫ్ ది సోప్ అక్కడ ఫ్రిక్షన్ ఎలా ఉంటుంది చాలా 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 తక్కువగా ఉంటుంది కాబట్టి అవన్నీ కూడా ఏమవుతున్నాయి ఫాల్ డౌన్ అలాగే నెక్స్ట్ రఫ్ సర్ఫేసెస్ రఫ్ సర్ఫేసెస్ దగ్గర ఫ్రిక్షన్ ఎలా ఉంటుంది మోర్ ఫ్రిక్షన్ సో ఇప్పుడు దాకా మనం చెప్పుకున్నాం కదా నార్మల్ ఫ్లోర్ పైన వాకింగ్ ఎలా ఉంటుంది అని ఈజీగా ఉంటుంది అలాగే సర్ఫేసెస్ అనేవి చాలా స్మూత్ గా ఉన్నప్పుడు
fall down ante jagrataga nadavali ala kaakunda rough surfaces lo ela untundi friction ekkuva untundi ante say for example sand iskulo nadavalante ela untundi manam ippudu enta fast ga aithe walk cheyagalugutunnamo iskulo kuda ante fast ga walk cheyagalama ledhu endukani manam kaal teesi kaal pettukone daniki iskulo nunchi kaal bayati teesukoniki chaala ఎనర్జీ ని మనం ఉపయోగించాల్సి వస్తుంది అవునా కదమ్మా అలాగే వరి నాటుతారు కదమ్మా ఆల్మోస్ట్ వాళ్ళందరూ కూడా వ్యవసాయం నుంచి వచ్చిన వాళ్ళే వరి కైలు ఎలా ఉంటాయి చాలా బురద బురదగా ఉంటాయి ఆ వరి కైలో దిగి నార్మల్గా ఆ పురులో దిగి నార్మల్గా నడవాలంటే పాసిబుల్ అవుతుందా నో వై బికాస్ ఇన్ దీస్ టూ కేసెస్ ఫ్రిక్షన్ ఈజ్ వెరీ హై దట్స్ వై వీ కాంట్ మూవ్ సో టు లిఫ్ట్ ది లెగ్ వన్ ప్లేస్ టు అనదర్ ప్లేస్ వీఆర్ అప్లైయింగ్ మోర్ ఎనర్జీ అక్కడ చాలా బలాన్ని మనం ఉపయోగించాలి ఎందుకు అని అంటే ఆ కండిషన్స్లో ఫ్రిక్షన్ అనేది ఎక్కువగా ఉంటుంది ఆ ఫ్రిక్షన్ని మనం క్రాస్ చేయాలి అని అంటే ఏం చేయాలి ఎక్కువ బలాన్ని అక్కడ అప్లై చేయాలి సో కాబట్టి రఫ్ సర్ఫేసెస్ దగ్గర ఫ్రిక్షన్ అనేది ఎక్కువగా ఉంటుంది ఓకేనమ్మా సో ఇట్ ఈస్ వన్ ఆఫ్ ది ఫ్యాక్టర్ అండ్ సెకండ్ వన్ మాస్ ఆఫ్ ది ఆబ్జెక్ట్ మాస్ ఆఫ్ ది ఆబ్జెక్ట్ సో ఎక్కువ మాస్ అనేటువంటి మాస్ ఆఫ్ ది ఆబ్జెక్ట్ ఈజ్ ఆల్సో కాజ్ ది ఎఫెక్ట్ ది ఫ్రిక్షన్ సో అది ఎలాగో చూద్దాం మనం సే ఫర్ ఎగ్జాంపుల్ ఇట్ ఈజ్ వన్ ఆఫ్ ది మాస్ ఇట్ కంటైన్స్ అనదర్ మాస్ ఇది చూడండి దీనికి ఎలా ఉంటుంది తక్కువ మాస్ అనేది ఉంటుంది దీంతో కంపేర్ చేస్తే దీనికి మాస్ అనేది ఎక్కువగా ఉంటుంది సో ఇప్పుడు నేను దీన్ని మూవ్ చేయడానికి ఎంత ఫోర్స్ని అయితే అప్లై చేస్తానో దీన్ని మూవ్ చేయడానికి కూడా అంత ఎనర్జీ అనేది సరిపోతుందా సరిపోదు వై బికాస్ ఇట్ హ్యావ్ లెస్ మాస్ సో ఇట్ మూవ్స్ ఫ్రీలీ ఇట్ హ్యాస్ హై మాస్ ఇట్ మూవ్స్ స్లోలీ అవునా కదమ్మా అలాగే ఈ బెంచ్ చూడండి వాటితో కంపేర్ చేస్తే బెంచ్కి మాస్ ఇంకా ఎక్కువగా ఉంది నెట్టాను కదులుతుందా ఐఎమ్ అప్లయింగ్ లార్జ్ ఆఫ్ ఫోర్స్ అవునా కదా అంటే ఈ కండిషన్స్ అన్నింటిలో కూడా ఎందుకు అలా ఉంది బికాస్ ఇట్ కంటైన్స్ లెస్ మాస్ ఇట్ ప్రొడ్యూస్ లెస్ ఫ్రిక్షన్ ఇట్ కంటైన్స్ మోర్ మాస్ దెన్ కంపేర్ టు డస్టర్ ఇట్ ప్రొడ్యూస్ మోర్ ఫ్రిక్షన్ దెన్ కంపేర్ టు డస్టర్ సో బెంచ్ హ్యావింగ్ లాట్స్ ఆఫ్ మాస్ దట్స్ వై బెంచ్ ప్రొడ్యూస్ లాట్స్ ఆఫ్ ఫ్రిక్షనల్ ఫోర్స్ అంటే ఏమవుతూ ఉంది మనకి మాస్ అనేది ఇంక్రీజ్ అయ్యే కొద్ది ఆబ్జెక్ట్ యొక్క మాస్ ఇంక్రీజ్ అయ్యే కొద్ది అక్కడ ప్రొడ్యూస్ అయ్యేటువంటి ఫ్రిక్షనల్ ఫోర్స్ కూడా ఏమవుతుందన్న పెరుగుతుంది సో కాబట్టి మనకి ఫ్రిక్షనల్ ఫోర్స్ పైన మాస్ కూడా మనకు ఒక ప్రభావాన్ని చూపుతుంది అన్నమాట అండర్స్టాండ్ మా ఫ్రిక్షనల్ ఫోర్స్ ఆల్సో సారీ మాస్ ఆఫ్ ది ఆబ్జెక్ట్ ఈజ్ ఆల్సో వన్ ఆఫ్ ది ఎఫెక్టింగ్ ది ఫ్యాక్టర్ ఆఫ్ ది ఫ్రిక్షన్ మనకి సర్ఫేస్ ఏరియా మాస్ ఆఫ్ ది ఆబ్జెక్ట్ అండ్ థర్డ్ వన్ ఈజ్ ఏరియా ఆఫ్ కాంటాక్ట్ ఏరియా ఆఫ్ కాంటాక్ట్ సో ఏరియా ఆఫ్ కాంటాక్ట్ అంటే ఏంటో చూద్దాం చూడండి నాన్న సో చూడండి ఇట్ ఈస్ ఎ బుక్ ఇట్ హ్యావ్ డిఫరెంట్ టైప్స్ ఆఫ్ ఏరియా ఆఫ్ సర్ఫేసెస్ చూడండి సో ఇట్ ఈజ్ వన్ సర్ఫేస్ ఏరియా ఇట్ ఈజ్ వన్ సర్ఫేస్ ఏరియా అండ్ ఇట్ ఈజ్ వన్ సర్ఫేస్ ఏరియా అండ్ ఇట్ ఈజ్ వన్ సర్ఫేస్ ఏరియా సో నేను ఇప్పుడు దీన్ని ఏం చేస్తున్నాను బెంచ్ మీద పెట్టి మూవ్ చేయాలి అని అంటే సో ఏమవుతుంది ఇక్కడ ఏరియా ఆఫ్ కాంటాక్ట్ అంటే ఈ బెంచ్ యొక్క సర్ఫేస్ తోటి టచ్లో ఉండేటువంటి బుక్ యొక్క సర్ఫేస్ ఏరియా ఇట్ ఈజ్ కాంటాక్ట్ ఏవైతే కాంటాక్ట్లో ఉన్నాయో ఆ సర్ఫేస్ ఏరియాని మనం ఏమంటాం ఏరియా ఆఫ్ కాంటాక్ట్ అంటే రెండు ఆబ్జెక్ట్స్ ఒకదాంతో ఒకటి టచ్లో ఉండేవి సో ఈ ఏరియా ఆఫ్ కాంటాక్ట్ అనేది ఎక్కువ దేంతో కంపేర్ చేస్తే ఈ ఏరియా ఆఫ్ కాంటాక్ట్తో కంపేర్ చేస్తే సో ఇలా పెట్టి బుక్ని నెట్టామనుకోండి ఏమవుతుంది ఎంత బలాన్ని అయితే ఉపయోగిస్తామో అంతే బలం మనం ఎంత ఫోర్స్ని అప్లై చేస్తామో చూడండి లాగేనా అలాగే దీన్ని ఇలాగే పెట్టి లాగాలన్నా కూడా అంతే బలాన్ని నేను ఎక్కడ అప్లై చేయాల్సి వస్తుంది అవునా కదా ఎందుకు అనంటే మనకి మాస్ అనేది ఈక్వల్ ఇన్ దిస్ కేస్ ఆర్ దిస్ కేస్ బోత్ కేసెస్ మాస్ ఆర్ ఈక్వల్ బట్ ద ఏరియా ఆఫ్ కాంటాక్ట్ ఈజ్ డిఫరెంట్ సో కాబట్టి మనకి ఏరియా ఆఫ్ కాంటాక్ట్ ఎంతన్నా ఉండని ఈ బుక్ని లాగాలి అంటే ఈ కేసులో ఎంత ఎనర్జీని అయితే నేను ఉపయోగిస్తున్నానో ఈ కేసులో కూడా అంతే ఎనర్జీని నేను ఉపయోగిస్తున్నాను కదమ్మా అంతే బలాన్ని అక్కడ అప్లై చేస్తున్నానా లేదా ఎస్ సో కాబట్టి ఏరియా ఆఫ్ కాంటాక్ట్ అనేది ఫ్రిక్షనల్ ఫోర్స్ మీద ఎటువంటి ప్రభావాన్ని చూపించదు ఓకేనా అర్థమైందా సో ఏరియా ఆఫ్ కాంటాక్ట్ డస్ నాట్ ఎఫెక్ట్ ది ఫ్రిక్షన్ ఏరియా ఆఫ్ కాంటాక్ట్ ఫ్రిక్షన్ దీస్ త్రీ ఆర్ ది ఫ్యాక్టర్స్ ఎఫెక్టింగ్ ది ఫ్రిక్షన్ వాట్ ఈస్ ఫస్ట్ వన్ మా సర్ఫేస్ సర్ఫేసెస్ ఆర్ టూ టైప్స్ వన్ ఈస్ స్మూత్ సర్ఫేస్ అండ్ రఫ్ సర్ఫేస్ స్మూత్ సర్ఫేసెస్ ప్రొడ్యూస్ లెస్ ఫ్రిక్షన్ రఫ్ సర్ఫేసెస్ ప్రొడ్యూస్ మోర్ ఫ్రిక్షన్ ఓకేనా అండర్స్టూడ్ నెక్స్ట్ మాస్ ఆఫ్ ది కాంటాక్ట్ మాస్ ఆఫ్ ది ఆబ్జెక్ట్ ఇఫ్ ఇంక్రీజింగ్ ది మాస్
frictional force is also increases. Mass increase అయితుంది, frictional force ఏమవుతుంది? Increase అవుతుంది. And another one is area of contact. ఏంటి? Area of contact. Area of contact does not affect the friction. Area of contact is does not affect the friction. These are the important factors of the friction. So, ఈ friction వల్ల మనకి ఏమవుతుంది? ఎఫెక్ట్స్ ఉన్నాయి, అడ్వాంటేజెస్ ఉన్నాయి, హార్మ్ఫుల్నెస్ ఉన్నాయి. ఇప్పుడే చూసాం లెస్ ఫ్రిక్షన్ అని, మోర్ ఫ్రిక్షన్ అని, అవునా కదా? సో ఈ లెస్ ఫ్రిక్షన్, మోర్ ఫ్రిక్షన్ వల్ల మనకి ఏమవుతుంది? అడ్వాంటేజెస్, అట్ ది సేమ్ టైం డిసడ్వాంటేజెస్, రెండు అనేవి మనకు ఉంటాయి కదమ్మా. సో ఆ అడ్వాంటేజెస్ ఏంటి, డిసడ్వాంటేజెస్ ఏంటో ఇప్పుడు మనం చూద్దామా. అడ్వాంటేజెస్ అంటే దానివల్ల ఉపయోగాలు, డిసడ్వాంటేజెస్ అంటే దానివల్ల హార్మ్ఫుల్నెస్. అడ్వాంటేజెస్ చూద్దాం ఫస్ట్. అడ్వాంటేజెస్ ఆల్రెడీ ఆల్రెడీ టు ఫస్ట్ స్టార్టింగ్లోనే మనం చెప్పుకున్నాం ఫ్రిక్షన్ వల్ల అడ్వాంటేజెస్. మనం ప్రతి యాక్టివిటీ చేయాలి అని అంటే మనకి ఏం కావాలని చెప్పుకున్నాం, ఏం కావాలని చెప్పుకున్నామో ఫ్రిక్షన్ అనేది అవసరం. మన నిత్య జీవితంలో డే టు డే యాక్టివిటీలో మనం మాట్లాడాలన్నా, తినాలన్నా, లేకుంటే రాయాలన్నా, చదవాలన్నా, ఏ యాక్టివిటీ చేయాలి అన్నా కూడా మనకి ఫ్రిక్షన్ అనేది సపోర్ట్ ఉంటే మనం ఏం చేయగలం, ఇవన్నీ చేయగలం, లేకుంటే చేయగలం. సో ఫర్ ఎగ్జాంపుల్ రైటింగ్, ఏబుల్ టు రైట్, మనం రాయాలి అని అంటే, సో ఏబుల్ టు రైట్ ది రైట్ ఆన్ ది బోర్డ్ విత్ చాక్ పీస్, ఫ్రిక్షన్ ఈజ్ నెసెసరీ. ఫ్రిక్షన్ ఈజ్ ఇంపార్టెంట్. వై? బికాస్ నేను చాక్ పీస్ని గట్టిగా టైట్ చేసి పట్టుకొని బోర్డు మీద ప్రెస్ చేస్తేనే కదమ్మా మనకు అక్కడ ఒక లెటర్ అనేది రాయగలుగుతున్నాం, అవునా కదా? అదే ఇక్కడ నేను ఇట్లా గట్టిగా పట్టుకోవడం వల్ల ఇక్కడ ఏమవుతుంది, చాక్ పీస్ని హోల్డ్ చేయగలుగుతున్నానంటే నా ఫింగర్స్ రెండు కూడా చాక్ పీస్ పైన గట్టిగా బలాన్ని ప్రయోగించినప్పుడు ఆ రెండు సర్ఫేసెస్ మధ్య కొంత ఫ్రిక్షన్ అనేది ప్రొడ్యూస్ అయింది కాబట్టి నేను చాక్ పీస్ని ఏం చేయగలిగాను, గట్టిగా పట్టుకోగలిగాను. లేకుంటే చాక్ పీస్ ఏమవుతుంది, జారిపోతుంది, అవునా కదా? నేను పట్టుకోగానే అది ఏమవుతుంది, జారిపోతుంది. అసలు నేను చాక్ పీసే పట్టుకోలేకపోతే రాయడానికి ఎలా పాసిబుల్ అవుతుంది? అండ్ వన్ మోర్, సరే చాక్ పీస్ని కూడా గట్టిగా నేను థ్రెడ్ వేసి కట్టేసి అవ్వడిపోకుండా ఆ తర్వాత నేను బోర్డు మీద రాయాలి అని అంటే ఇది జారిపోకుండా ఉండాలి కదా. జారిపోకుండా ఏం చేయాలి, నేను ఎలా కావాలంటే అలా రాయాలి. ఏ రాయడానికి కన్వీనియంట్ ఉండాలి, బి రాయడానికి ఎలా రాయాలంటే ఎలా రాయాలి, సి రాయడానికి కన్వీనియంట్ ఉండాలి. ఎవరైట్ ఎస్? అలా లేకుండా నేను ఇది పెట్టగానే దానికి నచ్చినట్టు ఇలా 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 వెళ్ళిపోయింది అనుకోండి, ఫ్రిక్షన్ లేకపోతే అంతే కదా వెళ్ళిపోతుంది కదా, దానికి ఎలా నచ్చితే అలా వెళ్ళిపోతుంది. అప్పుడు నేను రాయగలను, ఇజ్ ఇట్ పాసిబుల్, పాసిబుల్ నో, రాయడానికి పాసిబిలిటీ కాదు. అది కేవలం చాక్ పీసే కాదు, మీరు యూస్ చేసేటువంటి మీరు నోట్బుక్లో పెన్తో రాయాలన్నా, పెన్సిల్తో రాయాలన్నా, అండ్ పెన్సిల్తో రాసిన దాన్ని ఎరేజ్ చేయాలన్నా, ఎనీ కండిషన్స్ ఫ్రిక్షన్ ఈజ్ మోర్ ఇంపార్టెంట్. ఓకేనమ్మా? ఫ్రిక్షన్ ఉంది కాబట్టి మనం ఏం చేయగలుగుతున్నాం, రాయగలుగుతున్నాం. చాక్ పీస్తో కానీ, పెన్తో కానీ, పెన్సిల్తో కానీ మనం రాయగలుగుతున్నాం. రాయగలుగుతున్నాం అని అంటే అక్కడ ఏముంది, అక్కడ మనకి ఫ్రిక్షన్ అనేది ఉంది కాబట్టి. అలాగే ఏబుల్ టు వాక్ ఆర్ రన్, మనం నడవాలి అన్నా, పరిగెత్తాలి అన్నా కూడా మనకి ఖచ్చితంగా ఏం అవసరం అవుతుంది, ఫ్రిక్షన్ అనేది అవసరం అవుతుంది. నేను ఫ్రైగా మనం మామూలుగా నడుస్తా, మన కాళ్ళు మాత్రం ముందు పోతుంటాయి, మన చూపులు ఎక్కడెక్కడెక్కడో తిరుగుతూ ఉంటాయి, అవునా కదా? సో అంత కేర్ఫుల్గా మనం నడవగలము. సో నార్మల్గా నడుచుకుంటూ వెళ్తున్నాం అంటే అక్కడ ఫ్రిక్షన్ నార్మల్గా ఉంది కాబట్టి మనం అలా చేయగలుగుతున్నాం. అదే అక్కడ ఫ్రిక్షన్ సరిగా లేకుండా, ఫ్రిక్షన్ చాలా చాలా తక్కువగా ఉంటే ఏమవుతుంది, ఈజీగా జారి పడిపోతాం, అవునా కదా? లెస్ ఫ్రిక్షన్ ఉన్నప్పుడు ఏమవుతుంది, అక్కడ జారుతుంది. పోయి కాల్ సోప్ మీద వేసాం అనుకోండి ఏమవుతుంది, వీఆర్ స్లిప్ డౌన్, ఫాల్ డౌన్, అక్కడ స్లిప్ అయిపోయి కింద పడిపోతాం, అవునా కదమ్మా? సో కాబట్టి మనం నడవాలి అన్నా, పరిగెత్తాలి అన్నా, పరిగెత్తుతూ ఉన్నాం, సడన్గా అక్కడ ఏదో కనిపించింది, ఏమవుతాం, ఒక్కసారిగా బ్రేక్ వేసినట్టు ఆగిపోతున్నాం. ఆగిపోతున్నాం అంటే గట్టిగా కాళ్ళు నేలకి సానిస్తున్నాం అని అంటే ఆ భూమి సర్ఫేస్ అనేది కూడా మన మీద కొంత ఎంతో కొంత బలాన్ని అప్లై చేస్తేనే కదా మనం ఆగలం. ఆ బలమే ఏంటి, ఫ్రిక్షనల్ ఫోర్స్. ఆ బలమే ఏంటి, ఫ్రిక్షనల్ ఫోర్స్. సో కాబట్టి మనం నడవాలి అన్నా, పరిగెత్తాలన్నా ఖచ్చితంగా మనకి ఏం కావాలమ్మా, ఫ్రిక్షన్ అనేది అవసరం అవుతుంది. అలాగే ఏబుల్ టు ప్లే, మనం ఆడుకోవాలన్నా కూడా ఏం కావాలి, ఫ్రిక్షన్ కావాలి. మీరు అందరూ స్కూల్ గ్రౌండ్స్లో చాలా ఆటలు ఆడుతుంటారు, కబడ్డీ ఆడతారు, ఖోఖో ఆడతారు,
ఇంకా రన్నింగ్ రేస్ ఆడుతూ ఉంటారు, సంథింగ్ డిఫరెంట్ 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 గేమ్స్ ఆడుతుంటారు. అన్ని గేమ్స్లో కూడా పరిగెత్తుకుంటూ లేకుంటే డిఫరెంట్ డిఫరెంట్ యాక్టివిటీస్ చేస్తూ సడన్గా ఆగిపోవడం కానీ, లేకుంటే బాల్ వచ్చినప్పుడు బాల్ని గట్టిగా పట్టుకోవడం కానీ, అంటే బాల్ కొంత ఫోర్స్తో వస్తున్నప్పుడు నువ్వు కొంత బలాన్ని ఉపయోగించాలి పట్టుకుంటున్నావు అని అంటే అది మూవ్ కావట్లేదంటే దాని మీద కొంత ఫ్రిక్షన్ అనేది ఫోర్స్ అప్లై అవుతుందనే కదమ్మా. సో ఫ్రిక్షన్ ఉంటేనే అక్కడ ఆబ్జెక్ట్ని మనం ఆపగలం, లేకుంటే ఆబ్జెక్ట్ని మనం ఆపలేం, మనం కూడా ఆగలేం. సో కాబట్టి ఈ కండిషన్స్ అన్నింటిలో కూడా ఏంటి అక్కడ రీజన్ ఏంటి, ఫ్రిక్షన్ ఉంది కాబట్టి, ఫ్రిక్షన్ అనేది ఉంది కాబట్టి. అలాగే చూడండి బాగా చలేసింది అనుకో ఏం చేస్తాం, టు రబ్ ది హ్యాండ్స్, రబ్ ది టూ హ్యాండ్స్ అండ్ ప్రొడ్యూస్ ది హీట్. ఇట్లా పెట్టుకుని అబ్బా వెచ్చగా నేను ఫీల్ అవుతాను కదా, అవునా కదా, అంటే టు ప్రొడ్యూస్ ది హీట్. హీట్ ని ప్రొడ్యూస్ చేయాలి అన్నా కూడా మనకి ఏం కావాలమ్మా, ఫ్రిక్షన్ అనేది అవసరం అవుతుంది. అంటే రబ్ చేసినప్పుడు టూ హ్యాండ్స్ని గట్టిగా రబ్ చేసినప్పుడు మనకి హీట్ అనేది ప్రొడ్యూస్ అవుతుంది. సో అలాగే మ్యాచ్ బాక్స్లో మ్యాచ్ స్టిక్ తీసుకొని మనకి దాని సర్ఫేస్ పైన ఇలా గీసినప్పుడు ఏమవుతుంది, అది మండుతుంది. ఎందుకు మండుతుంది, అక్కడ మనం రబ్ చేసినప్పుడు ఆ రబ్బింగ్లో మనకి ఇట్లా రబ్ చేసినప్పుడు హీట్ ప్రొడ్యూస్ అవుతుందని చెప్పాం కదమ్మా. అలాగే ఆ మ్యాచ్ స్టిక్ని ఆ మ్యాచ్ స్టిక్ సర్ఫేస్ మీద ఆ బాక్స్ సర్ఫేస్ మీద రబ్ చేసినప్పుడు హీట్ అనేది ప్రొడ్యూస్ అవుతుంది. ఆ హీట్కి మనకి ఏమవుతుంది, మ్యాచ్ బాక్స్ అనేది బర్న్ అవుతుంది, అంటే మ్యాచ్ స్టిక్ అనేది బర్న్ అవుతుంది. సో కాబట్టి మ్యాచ్ స్టిక్ అనేది బర్న్ అవ్వాలన్నప్పుడు మనకి ఏం అవసరం అవుతుందమ్మా, ఫ్రిక్షన్ అనేది అవసరం అవుతుంది. అలాగే మోషన్లో ఉన్నటువంటి వెహికల్స్ ఏవైనా సరే మనకి రెస్ట్ పొజిషన్లోకి రావాలి అన్నా కూడా ఏం కావాలి, ఏం కావాలి, ఫ్రిక్షన్ కావాలి. టు స్టాప్ ది వెహికల్స్ ఇన్ ది మోషన్ టు హ్యావ్ ఫ్రిక్షన్, ఫ్రిక్షన్ ఉన్నప్పుడు మాత్రమే ఏం చేయగలుగుతున్నాము, వెహికల్స్ని ఆపగలుగుతున్నాం. లేకుంటే వెహికల్ ఆగుతుందా, నువ్వు ఆపేటినా కూడా ఏమవుతుంది, దాని పాటికి అది వెళ్ళిపోతూ ఉంటుంది, లోపల ఏదో దేని కూర్చొని మూవ్ చేస్తున్నాడు. అప్పుడు మనం ఉండాల్సిన ప్లేస్లో మనం ఉండలేము. ఫ్రిక్షన్ ఉంటేనే మనం ఏం చేయగలం, కన్స్ట్రక్షన్ చేయగలం, అంటే బిల్డింగ్స్ని కట్టగలం. లేకుంటే ఒక రాయి మీద ఒక రాయి పెట్టామనుకోండి, ఇటుకే ఏమవుతుంది, అవి జారి కింద పడిపోతూ ఉంటాయి. నీకు రాళ్ళు జారి కింద పడిపోతూ ఉంటే నువ్వు కన్స్ట్రక్షన్ ఎలా చేస్తావు, బిల్డింగ్స్ ఎలా కట్టుకుంటావు, హౌస్ ఎలా కడతావు, స్కూల్స్ ఎలా కడతావు, నీకు ఇష్టం వచ్చినట్టుగా డిజైనింగ్ ఎలా చేసుకుంటావు, చేసుకోగలమా? అసలు ఫ్రిక్షన్ లేకుంటే నేను ఇలా నిలబడి మీకు లెసన్ చెప్పగలనా, మీరు అలా కూర్చొని వినగలరా, ఏమవుతారు మీరు అక్కడ కూర్చోగానే ఫాల్ డౌన్ కింద పడిపోతారు, అవునా కదమ్మా. సో కాబట్టి ఫ్రిక్షన్ ఈజ్ వెరీ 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 ఇంపార్టెంట్ ఇన్ అవర్ డైలీ లైఫ్. ప్రతిరోజు మనం చేసేటువంటి ప్రతి యాక్టివిటీలో కూడా ఫ్రిక్షన్ ఉంది కాబట్టే మనం అక్కడ ఆ పనులన్నీ కూడా చేయగలుగుతున్నాం. ఇవన్నీ కూడా అడ్వాంటేజ్. అలాగే ఈ ఫ్రిక్షన్ మరీ టూ మచ్ అయిందనుకోండి ఏమవుతుంది, దానివల్ల కూడా మనం కొంత బాధాకరమైనటువంటి సన్నివేశాన్ని చూడాల్సి వస్తుంది. సో అదేంటి డిసడ్వాంటేజెస్, ఏంటి అవి డిసడ్వాంటేజెస్? చూడండి ఇప్పటిదాకా మనం అడ్వాంటేజ్ చూసాం, ప్రతి లైఫ్లో డే టు డే లైఫ్లో మనం చేసే ప్రతి యాక్టివిటీకి ఫ్రిక్షన్ అనేది అవసరం అని చెప్పుకున్నాం కదా. ఒకవేళ ఆ ఫ్రిక్షన్ మరీ ఎక్కువైందనుకోండి, దానివల్ల మనం కొంత హార్మ్ఫుల్ ఎఫెక్ట్ని కూడా భరించాల్సి వస్తుంది. ఆ హార్మ్ఫుల్ ఎఫెక్ట్ ఏంటో కూడా మనం చూద్దాం. Disadvantages. So disadvantages. Disadvantages లో ఫస్ట్ చూడండి వేర్ అండ్ టియర్స్. ఏంటి వేర్ అండ్ టియర్స్ అంటే, చూడమ్మా ఇందాకే మనం చెప్పుకున్నాం ఫ్రిక్షన్ దేన్ని ప్రొడ్యూస్ చేస్తుందని చెప్పుకున్నాం, హీట్ని ప్రొడ్యూస్ చేస్తుంది, ఫ్రిక్షన్ హీట్ని ప్రొడ్యూస్ చేస్తుందని చెప్పుకున్నాం కదా. లార్జ్ టైప్స్ ఆఫ్ మిషనరీ ఇండస్ట్రీస్లో మనకి ఖచ్చితంగా మనం కావాల్సినటువంటి ప్రతి ఐటెమ్ని కూడా మనకి ఫ్యాక్టరీస్ దగ్గర నుంచే తయారవుతుంది. ఆ ఫ్యాక్టరీ ఎలా తయారవుతుంది, పెద్ద పెద్ద మిషనరీస్ ఉంటాయి, అవునా కదమ్మా. ఆ మిషనరీస్ అనేవి మనకి 24 అవర్స్ రొటేట్ అవుతూనే ఉంటాయి, అంటే ఒకదానితో ఒకటి సర్ఫేస్ అయ్యే కాంటాక్ట్లోనే ఉంటాయి. ఇలా కాంటాక్ట్లో ఉన్నప్పుడు వాటి మధ్య ఏం ప్రొడ్యూస్ అవుతుంది, కాంటాక్ట్లో ఉన్న వాటి మధ్య ఏం ప్రొడ్యూస్ అవుతుందని చెప్పుకున్నాం మనం, హీట్ ప్రొడ్యూస్ అవుతుందని ఇందాకే చెప్పుకున్నాం అడ్వాంటేజెస్లో. ఆ ఓవర్ హీట్ ఎక్కువైపోయినప్పుడు మిషనరీ పార్ట్స్ అనేవి ఏమవుతాయినా ఏమవుతాయి, డ్యామేజ్ ఏమవుతాయి, డ్యామేజ్ అవుతాయి. ఆ ఫ్రిక్షన్ ఎక్కువ అయినప్పుడు మిషనరీ పార్ట్స్ అనేవి ఏమవుతాయి, డ్యామేజ్ అవుతాయి. అంటే మనకు ఒక 2 ఇయర్స్ రావాల్సినటువంటి ఒక మిషన్ ఎక్విప్మెంట్ అనేది, ఒక ఎక్విప్మెంట్ అనేది ఫ్రిక్షన్ ఎక్కువ అయితే ఏమవుతుంది, 6 మంత్స్కే కొలాప్స్ అవుతుంది, అవునా కదా. అంటే అక్కడ ఫ్రిక్షన్ అనేది ఎక్కువ అవడం వల్ల అక్కడ పనిచే అక్కడ ఉపయోగించేటువంటి ఎక్విప్మెంట్ అనేది తొందరగా డ్యామేజ్ అనేది వస్తుంది. అప్పుడు మనకి ఏమవుతుంది, మనకి లాస్ అయ్యే కదమ్మా, ఎనర్జీ లాస్ అండ్ మనీ వేస్ట్ రెండు కూడా మనకి ప్రాబ్లమాటిక్ కదా. సో కాబట్టి మిషనరీ పార్ట్స్ ఆర్ గోయింగ్ టు హై ఫ్రిక్షన్ ఇట్ ఈస్ డ్యామేజ్ ద లైఫ్ టైమ్ ఆఫ్ ది మిషనరీ పార్ట్స్ ఆర్ మిషనరీస్ ఆర్ డిక్రీజ్డ్ అండ్ ఆల్సో
loss of energy. Loss of energy. मन की rotate अवडम लो चाला कष्टंगा उन्नप्पुडु अंटे free गा rotate अवुतुंदी अनुकोने वस्तुंदि. Say for example मन cycle तोक्कुतुन्नाम अनुकोंडि मन के एमवुतुंदि tyres अनेवि free गा move अवुतुंटे मन fast गा वेल्लिपोगलं. अदे टैर्स అనేది ఫ్రీగా మూవ్ కాకపోతే ఏం చేయాలి మనం? ఎక్కువ బలాన్ని ఉపయోగించి సైక్లింగ్ చేయాల్సి వస్తుంది. అవునా కదా? పెడల్ని ఎక్కువ ఫోర్స్ తోటి ఎక్కువ శక్తిని ఉపయోగించి మనం అక్కడ తొక్కాలి. అంటే మనలో ఉండేటువంటి ఎనర్జీ మొత్తం కూడా ఆ సైకిల్ నడపడం కోసమే మనం ఉపయోగించేస్తాం కదమ్మా. అవునా కదా? అంటే అక్కడ ఏమవుతుంది? ఎనర్జీ లాస్. ఏమవుతుంది? ఎనర్జీ లాస్. సో కాబట్టి సో ఇఫ్ ఇంక్రీజింగ్ ది ఫ్రిక్షన్ ద ఎనర్జీ ఈస్ లాసెస్. ద ఎనర్జీ ఈస్ లాసెస్. అలాగే సమ్ టైమ్స్ ఫ్యాన్ చూడండి, మనకి ఇంట్లో ఉపయోగించేటువంటి ఫ్యాన్లు తిరుగుతూ ఉంటాయి. కొన్ని రోజుల తర్వాత ఏమవుతాయి? కిర్ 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 అని సౌండ్ వస్తూ తిరగకుండా ఉంటాయి. అంటే ఏమవుతుంది అక్కడ? The contact, the surface areas of the joint part, friction is high. Friction is high. ఆ ఫ్రిక్షన్ ని తగ్గించి అది ఆ సౌండ్ లేకుండా ఉండడం కోసం మనం ఏం చేస్తాం? అమ్మ వాళ్ళు ఏం చేస్తారమ్మా? గ్రీజ్ వేస్తారు. గ్రీజ్ వేసినప్పుడు ఆటోమేటిక్గా ఏమవుతుంది? అది ఫ్రీగా మూవ్ అవుతుంది. అలాగే డోర్స్ చూడండి, డోర్స్ మనం వాడకుండా అలాగే కానీ ఉంచేస్తాం అనుకోండి, ఓపెన్ చేయడానికి క్లోజ్ చేయడానికి గట్టిగా టైట్ అయిపోతాయి. అవునా కదా? అంటే అక్కడ ఏమవుతుంది? ఏమైంది అక్కడ? ఫ్రిక్షన్ అనేది ఎక్కువగా ఉండడం వల్ల మనకి డోర్ అనేది ఫ్రీగా మూవ్ కావట్లేదు. అక్కడ కూడా మనం ఏం చేస్తున్నాం? మన ఎనర్జీని లాస్ అవుతున్నాం. అవునా కదా? దీస్ ఆర్ ది డిసడ్వాంటేజెస్. అలాగే మన ఎన్విరాన్మెంట్లో, మన చుట్టూ సరౌండింగ్స్లో, యూనివర్స్లో మన కంటికి కనిపించిన నంబర్ ఆఫ్ గ్యాసెస్ అనేవి వాతావరణంలో ఉంటాయి. అవునా కదమ్మ? ఆక్సిజన్, నైట్రోజన్, కార్బన్ డైఆక్సైడ్, కార్బన్ మొనాక్సైడ్, లైక్ దిస్ నంబర్ ఆఫ్ గ్యాసెస్ ఆర్ ప్లేస్డ్. ఫ్రిక్షన్ అనేది నిల్ అయితే, ఫ్రిక్షన్ అనేది జీరో అయిపోతే ఈ గ్యాసెస్ అన్నీ కూడా వాటి యొక్క స్టెబిలిటీని లాస్ అవుతాయి. ఈ గ్యాసెస్ అన్నీ కూడా వాటి యొక్క స్టెబిలిటీని ఏమవుతాయి? లాస్ అవుతాయి. గ్యాసెస్ అన్ని స్టెబిలిటీని కోల్పోయాయి అనుకోండి, ఏమవుతాయి? ఒక గ్యాస్తో ఒకటి గుద్దుకుంటాయి. ఆక్సిజన్ పోయి నైట్రోజన్తో, కార్బన్ డైఆక్సైడ్ పోయి ఆక్సిజన్తో, ఒకదానితో ఒకటి ఏమవుతాయి? ఎన్విరాన్మెంట్లో కొలిషన్ అవుతుంది. అవునా కదా? కొలిషన్ అయినప్పుడు ఏమవుతుంది? అక్కడ ఒక మనకి భయంకరమైనటువంటి బ్లాస్టింగ్స్ అనేవి జరుగుతాయి. అంటే ఎన్విరాన్మెంట్ పొల్యూషన్ వచ్చి ఎన్విరాన్మెంట్ విపత్తు, మనకి సునామీలు, భూకంపాలు ఎలా వస్తాయి, అలాగే గ్యాసెస్కి సంబంధించినటువంటి పొల్యూషన్స్ కూడా వచ్చాయనుకోండి, మనకి పొల్యూషన్ అనేది ఎక్కువైపోయి మనం ఉండడం కూడా, మనకి శ్వాస తీసుకోవడం, ఇన్హేలింగ్, ఎక్సహేలింగ్ రెండు కూడా ఏమవుతుంది? ప్రాబ్లమాటిక్ అవుతుంది. అంటే యూనివర్స్ మొత్తం కూడా మనకి ఏమవుతుందమ్మా? చాలా ప్రాబ్లమాటిక్స్ అనేవి ఫేస్ చేయాల్సి వస్తుంది. అంటే ఫ్రిక్షన్ లేకపోయినా, ఫ్రిక్షన్ ఎక్కువగా ఉన్నా రెండు కూడా మనకి డిసడ్వాంటేజెస్. ఫ్రిక్షన్ నార్మల్గా ఉన్నప్పుడు మాత్రమే లైఫ్ అనేది కూల్గా నార్మల్గా రన్ అవుతుంది. ఫ్రిక్షన్ తక్కువ ఉన్నా ప్రాబ్లమే, ఫ్రిక్షన్ ఎక్కువ ఉన్నా కూడా ప్రాబ్లమ్. ఫ్రిక్షన్ తక్కువ ఉన్నది అనుకోండి, ఫ్రిక్షన్ తక్కువ ఉండేది కేవలం స్పెషల్ కండిషన్లో మాత్రమే, స్పెషల్ కండిషన్ల మాదిరి. కానీ ఫ్రిక్షన్ ఎక్కువగా ఉండేది వచ్చేసి నార్మల్గా జనరల్ లైఫ్లో అది ఆటోమేటిక్గా వచ్చేస్తూ ఉంటుంది అనమాట. అటువంటి ఫ్రిక్షన్ ఎక్కువ కాకుండా, ఎనర్జీ లాస్ కాకుండా ఉండాలి అని అంటే మనం ఏం చేయాలి? ఆ ఎక్కువగా ఉన్నటువంటి ఫ్రిక్షన్ని ఏం చేయాలి? తగ్గించాలి. ఏం చేయాలి? తగ్గించాలి, రిడ్యూస్ చేయాలి. రిడ్యూస్ ది నెక్స్ట్ జన్మ వేస్ టు రిడ్యూస్ ఫ్రిక్షన్. హై ఫ్రిక్షన్ని తగ్గించాలంటే మనం ఏమేం చేయాలో చూద్దాం. ఇప్పుడు మనకి ఇందాక ఏం చెప్పుకున్నాం నాన్న? ఆ ఫ్యాన్ గట్టిగా టై అయిపోయి తెరుకున్నా ఉంటే అమ్మ వాళ్ళు ఏం యూజ్ చేస్తారని చెప్పాము? గ్రీస్ కానీ, ఆయిల్ కానీ. అలాగే డోర్ గట్టిగా టై అయిపోయినప్పుడు, మనం ఓపెన్ క్లోజ్కి కష్టంగా ఉన్నప్పుడు ఏం చేస్తాం? డోర్కి ఆయిల్ వేస్తాం. గేట్కైనా చూడండి, మనకి ఇళ్ళ దగ్గర గేట్స్ ఉంటాయి కదమ్మా, ఆ గేట్ వేసేటప్పుడు, తీసేటప్పుడు, ఆ లాకర్ వేసేటప్పుడు అది కొంచెం టైట్గా అలా ఉన్నప్పుడు మనం ఏం చేస్తాము? ఆయిల్ వేస్తాం. ఆయిల్ వేసినప్పుడు అవి ఏమవుతాయి? ఫ్రీగా మూవ్ అవుతాయి. ఎందుకని? బికాస్ హియర్ ఆయిల్ ఆర్ గ్రీస్ టు రెడ్యూస్ ది ఫ్రిక్షన్. యూజింగ్ ఆయిల్స్ అండ్ యూజింగ్ గ్రీజెస్. ఆయిల్స్ని యూజ్ చేసిన, గ్రీజెస్ని యూజ్ చేసిన ఫ్రిక్షన్ అనేది ఏమవుతుంది అక్కడ? తగ్గుతుంది. ఫ్రిక్షన్ తగ్గి ఏమవుతుంది? ఈజీగా మనకి డోర్స్ కానీ, ఫ్యాన్స్ కానీ, లేకుంటే బయట ఉన్నటువంటి గేట్స్ కానీ ఈజీగా ఏమవుతాయనన్నా మూవ్ అవుతాయి. అలాగే వెహికల్స్ కూడా చూడండి ఏం చేస్తుంటారు. ఇందాక మీకు సైకిల్ చెప్పారు కదా, సైకిల్ మీకు తొక్కడానికి చాలా కష్టంగా అనిపించింది అనుకోండి, ఇంటికి వెళ్ళిన తర్వాత ఏం చేస్తారు? ఆయిల్ కానీ, గ్రీజ్ కానీ తీసుకొచ్చి మీకు అక్కడ రెండు టైర్స్ని జాయిన్ చేసినటువంటి చైన్ ఉంటుంది కదా, ఆ చైన్కి అండ్ టైర్స్ రెండు మధ్యలో ఉన్నటువంటి ఆ మిడిల్ పార్ట్కి ఏం చేస్తారు మీరు? ఆయిల్ కానీ, గ్రీజ్ కానీ వేస్తారు. అవి వేసినప్పుడు అవి ఏమవుతాయి? ఫ్రీగా రొటేట్ అవుతాయి. అంటే అక్కడ రెడ్యూస్, ఫ్రిక్షన్ ఏమవుతుంది నాన్న? రెడ్యూస్ అవుతుంది. అలాగే అందరూ క్యారమ్ బోర్డు వాడతారు కదమ్మా బాగా,
క్యారమ్ బోర్డ్ లో ఏం చేస్తారు స్ట్రైకర్ తో కాయిన్ కొడితే పోయి హోల్ లో పడుకోవాలి పడిపోతే కాయిన్ మీదే అవునా కదా ఆ స్ట్రైకర్ అనేది ఫ్రీగా మూవ్ అవ్వాలి అని అంటే మీరు ఏం చేస్తారు అక్కడ పౌడర్ ని అప్లై చేస్తారు అవునా కదమ్మా పౌడర్ ని అప్లై చేసినప్పుడు ఏమవుతుంది స్ట్రైకర్ అనేది ఫ్రీగా మూవ్ అవుతుంది అవునా ఎందుకు ఫ్రీగా మూవ్ అవుతుంది వాట్ ఇస్ ద డిఫరెన్స్ బిట్వీన్ బిఫోర్ అప్లైయింగ్ పౌడర్ ఆఫ్టర్ అప్లైయింగ్ పౌడర్ బిఫోర్ అప్లైయింగ్ పౌడర్ ద మూమెంట్ ఆఫ్ ది స్ట్రైకర్ ఈస్ లెస్ ఆఫ్టర్ అప్లైయింగ్ పౌడర్ ద మూమెంట్ ఆఫ్ ది స్ట్రైకర్ ఈస్ వెరీ ఫాస్ట్ అవునా కదా అంటే అక్కడ ఏమవుతుంది మనం పౌడర్ అప్లై చేసిన తర్వాత స్ట్రైకర్ యొక్క మోషన్ అనేది పెరిగింది మూమెంట్ అనేది పెరిగింది స్పీడ్ పెరుగుతుంది సో కాబట్టి పౌడర్ ని అప్లై చేసినప్పుడు మనం ఫ్రిక్షన్ ని ఏం చేయొచ్చు పౌడర్ ని అప్లై చేసినా కూడా ఏం చేయొచ్చమ్మా ఫ్రిక్షన్ ని తగ్గించొచ్చు అవునా కదా అలాగే సో పెద్ద పెద్ద మెషినరీ పార్ట్స్ ఉన్నాయి మెషినరీ పార్ట్స్ లో ఆ వీల్స్ అనేవి ఫ్రీగా రొటేట్ అవ్వాలి ఆ ఫ్రిక్షన్ వల్ల ప్రొడ్యూస్ అయ్యేటువంటి హీట్ ని మనం తగ్గించాలి అని అంటే అప్పుడు మనం ఏదో ఒకటి యూజ్ చేయాలి కదా పెద్ద పెద్ద మెషిన్లు తిరుగుతూ ఉన్నాయనుకోండి నువ్వు దాంట్లో విసుకెళ్ళి ఆయిల్ పోస్తావా గ్రీస్ పెడతావా లేకుంటే పౌడర్ యూజ్ చేస్తావా మీకు అందరికీ ఇళ్ళ దగ్గర బండ్లు ఉన్నాయా ఎద్దుల బండ్లు పెద్దల కాలంలో ఎద్దుల బండ్లు వాడేవాళ్ళు ఐడియా ఉందమ్మా సో దానికి చూడండి మన నాన్న వాళ్ళు ఇళ్ళ దగ్గర ఒక బ్లాక్ కలర్ లో ఉన్నటువంటి ఒక లిక్విడ్ ని తీసుకెళ్ళి టైర్లకు పెడుతూ ఉంటారు యు హ్యావ్ ఎనీ ఐడియా మీకు ఐడియా లేకుంటే మీ పేరెంట్స్ అడగండి ఒకసారి సో ఎందుకు పెడతారు అక్కడ ఆ టైర్ అనేది ఫ్రీగా మూవ్ అవడం కోసంగా ఒక బ్లాక్ కలర్ లిక్విడ్ సెమీ లిక్విడ్ ఇట్ ఈస్ నాట్ ఏ ప్యూర్ లిక్విడ్ ఇట్ ఈస్ నాట్ ఏ ప్యూర్ సాలిడ్ ఇట్ ఈస్ ఎ సెమీ లిక్విడ్ ఆర్ సెమీ సాలిడ్ అనమాట సో దాన్ని తీసుకెళ్ళి అక్కడ అప్లై చేయంగానే గ్రీజ్ ప్లేస్ లో దాన్ని వేయం కానీ ఏమవుతుంది గ్రీజ్ అనేది అన్ని కూడా మనం షాప్కి వెళ్ళి పర్చేస్ చేసుకోవచ్చుకోవాలి అది పాసిబుల్ కాదు తెచ్చుకుంటారు తెచ్చుకుంటారు అది ట్రాక్టర్స్ కి వెహికల్స్ కి మాత్రమే ఎక్కువగా యూజ్ చేస్తారనమాట సో ఆ బ్లాక్ కలర్ సెమీ సాలిడ్ ఆర్ సెమీ లిక్విడ్ నేమ్ ఏంటి మీకు ఎవరికైనా ఐడియా ఉందా ఐడియా ఉందన్నా దాన్ని కందెన అంటారు తెలుగులో ఏమంటారు కందెన సో ఇట్ ఈస్ కాల్డ్ ద ఇంగ్లీష్ వర్డ్ ఆఫ్ కందెన ఇస్ లూబ్రికెంట్ ఏంటమ్మా లూబ్రికెంట్స్ ఆ లూబ్రికెంట్ ని యూజ్ చేసుకోవడం మనం ఫ్రిక్షన్ ని ఏం చేయొచ్చు తగ్గించొచ్చు అంటే ఆ టైర్ అనేది ఫ్రీగా మూవ్ కావడానికి అక్కడ ప్రొడ్యూస్ అయ్యేటువంటి ఫ్రిక్షన్ ని తగ్గించడానికి ఆ లూబ్రికెంట్స్ ని మనం యూజ్ చేస్తామంట సో ఈ లూబ్రికెంట్స్ ని యూజ్ చేసి మనకి ఏమవుతుంది ఫ్రిక్షన్ ని తగ్గించొచ్చు సో ఇప్పుడు మళ్ళీ మిషన్స్ దగ్గరికి రండి మిషన్స్ అనేది రొటేట్ అవుతూ ఉంటాయి కదా ఆ రొటేట్ అయ్యేటువంటి మిషన్ కి మనం ఏం యూజ్ చేస్తాం మోస్ట్లీ లూబ్రికెంట్స్ ని యూజ్ చేస్తాం ఏం యూజ్ చేస్తాం లూబ్రికెంట్స్ ఇందాక మనం చెప్పుకున్న సెమీ సాలిడ్ ఆ సెమీ లిక్విడ్ అని తిరుగుతున్నటువంటి మిషన్ కి అది వేసాం అనుకోండి ఏమవుతుంది అదంతా ఎగిరొచ్చి మన పైనే పడుతుంది అవునా కదా సో కాబట్టి మిషనరీ పార్ట్స్ లో మనకి పౌడర్డ్ లూబ్రికెంట్స్ ని యూజ్ చేస్తారమ్మా లూబ్రికెంట్స్ లో కూడా మళ్ళీ లిక్విడ్స్ సాలిడ్స్ సెమీ లిక్విడ్స్ ఉన్నాయి పౌడర్ లూబ్రికెంట్స్ కూడా ఉన్నాయి సో మనకి ఏ లూబ్రికెంట్స్ ని యూజ్ చేస్తారు మిషనరీ పార్ట్స్ దగ్గర అంటే ఇండస్ట్రీస్ లో పెద్ద పెద్ద మిషన్స్ లో పౌడర్ లూబ్రికెంట్స్ ఏంటమ్మా పౌడర్ లూబ్రికెంట్స్ ని యూజ్ చేసి అక్కడ ఫ్రిక్షన్ ని ఏం చేస్తారు రెడ్యూస్ చేస్తారు ఫ్రిక్షన్ ని ఏం చేస్తారు రెడ్యూస్ చేస్తారు సో దీస్ ఆర్ ది వేస్ టు రెడ్యూస్ ది ఫ్రిక్షన్ ఇంకా చాలా ఉన్నాయి నేను కొన్ని చెప్పాను అనమాట ఇంకా చూడండి బాల్ బేరింగ్స్ ఇంకా ఏం యూజ్ చేస్తారు బేరింగ్స్ అందరికి ఐడియా ఉంటుంది మనకి టైర్లు కానీ ఏమైనా యూజ్ చేసినప్పుడు చిన్న చిన్న గోళీలు లాంటివి ఒక దాంట్లో వస్తాయి ఆ గోళీలతో ఆడుకుంటూ ఉంటారనమాట సో అవి బేరింగ్స్ అని చెప్పి బేరింగ్ అనే వర్డ్ మీరు వినుంటారు ఆ బేరింగ్ ని ఎందుకు యూజ్ చేస్తారంటే మనకి ఒక టైర్ ని ఒక సన్నటి మీరు ఆడుకునే బొమ్మలే చూడండి ఏం చేస్తారు ఒక కార్ కి రెండు టైర్ని ఒక సన్నని ఐరన్ రాడ్ తోటి మనకి జాయిన్ చేసి ఉంటారు అది జస్ట్ టాయ్ కార్ అయితే అదే పెద్ద కార్ అయితే పెద్ద టైర్స్ కి ఒక పెద్ద రాడ్ ని జాయిన్ చేసి ఉంటారు ఆ రాడ్ కి టైర్ కి మధ్య ఫ్రిక్షన్ ని తగ్గించడం కోసంగా బాల్ బేరింగ్స్ ని యూజ్ చేస్తారు అక్కడ ఫ్రిక్షన్ ఎక్కువ ఉందనుకోండి ఏమవుతుంది కార్ ఫ్రీగా మూవ్ కాదు ఆ ఫ్రిక్షన్ ని తగ్గించి ఆ కార్ టైర్ అనేది ఫ్రీగా రొటేట్ అవడం కోసంగా మనకి బాల్ బేరింగ్ ని యూజ్ చేస్తారు ఇట్ ఈస్ ఆల్సో వన్ ఆఫ్ ది మెథడ్ టు రెడ్యూస్ ది ఫ్రిక్షన్ అవునా కదమ్మా సో కాబట్టి ఆల్ దీస్ ఆర్ ది వేస్ టు రెడ్యూస్ ది ఫ్రిక్షన్ సో ఇప్పుడు అర్థమైందమ్మా వాట్ ఈస్ ద కాన్సెప్ట్ ఆఫ్ ఫ్రిక్షన్ వాట్ ఆర్ ద ఎఫెక్ట్స్ ఆఫ్ ఫ్రిక్షన్ అడ్వాంటేజెస్ ఆఫ్ ఫ్రిక్షన్ డిసడ్వాంటేజెస్ ఆఫ్ ఫ్రిక్షన్ సో ఇవి కూడా మనకి ఫ్రిక్షన్ లో ఉండేటువంటి మెయిన్ ఓకే సో చూడమ్మా ఇప్పుడు మనం ఫ్రిక్షన్స్ గురించి చెప్పుకున్నాం కదా ఫ్రిక్షన్స్ ఫోర్ టైప్స్ స్టాటిక్ ఫ్రిక్షన్ స్లైడింగ్ ఫ్రిక్షన్ ఆ తర్వాత ఫ్యాక్టర్స్ ఎఫెక్టింగ్ ఫ్రిక్షన్ అడ్వాంటేజెస్ ఆఫ్ ఫ్రిక్షన్ డిసడ్వాంటేజెస్ ఆఫ్ ఫ్రిక్షన్ అండ్ హౌ టు రెడ్యూస్ ది ఫ్రిక్షన్ హౌ టు రెడ్యూస్ ది ఫ్రిక్షన్ చెప్పుకున్నాం కదా అలాగే హౌ టు ఇంక్రీస్ ది ఫ్రిక్షన్
How to increase the friction? Friction increase చేయాలంటే ఏం చేయాలి? చూడండి మనం చెప్పులేసుకొని నడుస్తూ ఉన్నాము. చెప్పులేసుకొని నడుస్తూ ఉన్నప్పుడు ఫ్రిక్షన్ అనేది లేకుండా మన చెప్పుల యొక్క సర్ఫేస్ బాటమ్ లో సర్ఫేస్ అనేది స్మూత్ గా ఉండిన అనుకోండి ఏమవుతాం? జారి పడిపోతాం. ఎందుకు చెప్పులకి చిన్న చిన్న బాట్లు ఉంటాయి బ్యాక్ సైడ్ చూడండి. ఎందుకు ఇట్లా మనకి స్పైక్స్ ఇస్తారు? ఎందుకమ్మా? మనం నడిచేటప్పుడు స్లిప్ అవ్వకుండా స్ట్రాంగ్ గా మనకి ఫ్రిక్షన్ ఫోర్స్ ని పెంచేందుకు. అంటే సర్ఫేస్ ఆఫ్ ది వాకింగ్ సర్ఫేస్ ఆఫ్ ది ఎయిర్ అండ్ సర్ఫేస్ ఆఫ్ ది స్లిప్పర్ రెండు కూడా స్మూత్ గా ఉంటే ఏమవుతుంది? జారి పడిపోతాం. ఇలా చిన్న చిన్న కట్స్ స్పైక్స్ ఉన్నప్పుడు ఏమవుతుంది? ఇట్ సపోర్ట్ ది ఇట్ ప్రొడ్యూస్ సమ్ సపోర్ట్. మనకి గట్టిగా ఇట్లా ఆనిచ్చినప్పుడు జారకుండా ఏమవుతుంది? కొంత సపోర్ట్ ని ఇస్తుంది అనమాట. షూలకి కూడా ఇలాగే స్పైక్స్ ఉంటాయి చూడండి. అందులోనూ స్పోర్ట్స్ మెన్ యూజ్ చేసేటువంటి షూలకి ఈ స్పైక్స్ చాలా ఎక్కువగా ఉంటాయి. ఎందుకంటే స్పోర్ట్స్ మెన్స్ అనేది ఏం చేస్తూ ఉంటారు? రన్ అవుతూ ఎలా కావాలంటే అలా రొటేట్ అయ్యే విధంగా, మూవ్ అయ్యే విధంగా, స్టిక్ అంటే ఎక్కడ కావాలంటే అక్కడ స్టాండ్ అయ్యే విధంగా ఉండాలి. అంటే వాళ్ళ యొక్క షూసే కదమ్మా వాళ్ళకి ఎక్కువ స్టాండింగ్ పోర్షన్ లో వాళ్ళకి స్టాండర్డ్ ఇచ్చేది. సో ఆ స్పైక్స్ వల్ల ఏమవుతుంది? ఫ్రిక్షన్ అనేది ఇంక్రీజ్ అయ్యి వాళ్ళు ఈజీగా ఏం కాగలరు? ఆగగలరు అనమాట. అంటే ఆ షూ సహాయంతో వాళ్ళు స్టిక్కీగా నిలబడగలరు, ఫ్రిక్షన్ని ఇంక్రీజ్ చేసుకోగలరు. ఆ కారణం చేతనే మనకి ఏమవుతుంది? స్లిప్పర్స్కి కానీ షూలకి కానీ స్పైక్స్ ఉంటాయి. అలాగే వెహికల్స్కి యూజ్ చేసేటువంటి టైర్స్ కూడా నీకు స్మూత్గా ఉంటుంది. ఇలా స్మూత్గా ఉంటుంది ఆ టైరు. నౌ ఏమవుతుంది? టైర్స్కి కూడా సమ్ స్పైక్స్ ప్లేస్. ఈ విధంగా మనకి స్పైక్స్ ఉంటాయి. ఈ విధంగా ఉన్నప్పుడు మాత్రమే ఈ టైర్ యొక్క సర్ఫేస్ ఈ రోడ్ యొక్క సర్ఫేస్ ని గట్టిగా ఏం చేయగలదు? బ్రేక్ వేసినప్పుడు గట్టిగా టై చేసి ఫ్రిక్షనల్ ఫోర్స్ ని ఇంక్రీజ్ చేయగలదు. అందుకోసం మాత్రమే స్లిప్పర్స్ కి కానీ షూల్ కి కానీ వెహికల్ యొక్క టైర్స్ కి కానీ స్మూత్ గా లేకుండా సర్ఫేస్ అనేది జిగ్ జాగ్ గా స్పైక్స్ అనేవి ఉంటాయి. ఎందుకు ఉంటాయంటే ఇట్ ఈస్ యూజ్ టు ఇంక్రీజ్ ది ఫ్రిక్షన్. ఫ్రిక్షన్ ఇంక్రీజ్ అయినప్పుడే మనకి మోషన్ లో ఉన్న వెహికల్ ఏమవుతుంది? వెంబటే బ్రేక్ వేయగానే ఆగుతుంది. పరిగెత్తుతూ ఉన్న మనం ఒక్కసారిగా నిలబడి మనం నిలబడాలి స్టాండర్డ్గా. పడకుండానండి ఏం చేస్తున్నాం? మన చెప్పులకు ఉండేటువంటి స్పైక్స్ కానీ షూలకు ఉండే స్పైక్స్ కానీ మనకి ఏం చేస్తాయి? సపోర్ట్ చేస్తాయి, హెల్ప్ చేస్తాయి. కాబట్టి మనం ఒక్కసారిగా వాక్ చేస్తూ రన్ చేస్తూ మనం గట్టిగా స్టాండర్డ్గా నిలబడగలం. అండర్స్టాండ్ హౌ టు ఇంక్రీజ్ ది ఫ్రిక్షన్? స్పైక్స్ ఆఫ్ ది షూస్, స్పైక్స్ ఆఫ్ ది టైర్స్ అండ్ థ్రెడ్డింగ్ ఆల్సో. ఈ టైర్ కూడా చూడండి, మనకి చిన్న చిన్న దారాలలాగా పూగులుగా కనిపిస్తాయి స్పైక్స్ దగ్గర. అంటే అక్కడ థ్రెడ్డింగ్స్ అనేవి, ఆ థ్రెడ్డింగ్ ద్వారానే మనకి ఏం చేస్తూ ఉంటారు? టైర్ని ప్రిపేర్ చేస్తుంటారు. ఆ థ్రెడ్డింగ్ వల్ల మనకి ఏమవుతుంది? ఫ్రిక్షన్ని ఇంక్రీజ్ చేయగలం, ఫ్రిక్షన్ని పెంచుకోగలం. ఫ్రిక్షన్ పెంచినాం కాబట్టి ఇక్కడ మనకి ఏమవుతుంది? సడన్గా బ్రేక్ వేయగానే వెహికల్ అనేది ఆగిపోతుంది. ఫ్రిక్షనే లేకుండా ఉంటే మనం ఆపేసిన వెహికల్ కూడా అలాగే ఉండదు, వెళ్ళిపోతూ ఉంటుంది. అవునా కదా? ఈ స్పైక్స్ వల్ల టైర్ అనేది ఈ స్టిక్కీగా టక్ అవ్వడం వల్ల మనకి ఏమవుతుంది? వెహికల్ అనేది ఆగుతుంది. సో ఇంక్రీజింగ్, హౌ టు ఇంక్రీజ్ ఫ్రిక్షన్, హౌ టు రెడ్యూస్ ఫ్రిక్షన్. మనకి ఇంకా టైప్స్ ఆఫ్ ఫ్రిక్షన్స్ లో 2 types ఆఫ్ ఫ్రిక్షన్స్ ఉన్నాయి. సో థర్డ్ వన్ ఈస్ రోలింగ్ ఫ్రిక్షన్. ఏంటి రోలింగ్ ఫ్రిక్షన్? వెన్ వన్ బాడీ రోల్స్ ఓవర్ ది సర్ఫేస్ ఆఫ్ అనదర్ బాడీ ద ఫ్రిక్షన్ ఆఫర్డ్ ఈస్ కాల్డ్ రోలింగ్ ఫ్రిక్షన్. చూడమ్మా, ఒక ఆబ్జెక్ట్ అనేది ఇంకొక ఆబ్జెక్ట్ పైన రోల్ అయితే ఆ ఫ్రిక్షన్ మనం ఏమంటున్నాం? రోలింగ్ ఫ్రిక్షన్ అని చెప్పేసి అంటున్నాం. దానికి ఎగ్జాంపుల్ చూడండి, అందరం కూడా పిల్లలకు కానీ లేకుంటే ఏదైనా ఊళ్ళకి కానీ వెళ్ళేటప్పుడు, లేకుంటే మీరు స్కూల్స్కి వచ్చేటప్పుడు, ఇంట్లో దగ్గర నుంచి హాస్టల్కి వచ్చేటప్పుడు పెద్ద పెద్ద లగేజ్ బ్యాగులు తెచ్చుకుంటారు కదా. లగేజ్ బ్యాగులు నిండా బట్టలు ఉంటాయి అనుకోండి, దాన్ని మోసుకురావాలంటే ఎంత కష్టపడుతూ ఉంటారు. అవునా కదా? ఈజ్ ఇట్ ఈజీ టు క్యారీ? నో. అదే ఆ వెహికల్స్ ఆ బ్యాగులకు కానీ చిన్న వీల్స్ కానీ పెట్టుకున్నారనుకోండి ఏం చేయొచ్చు? హ్యాపీగా స్టైల్గా పట్టుకొని లాక్కుంటూ వచ్చేయచ్చు. అవునా కదా? అప్పుడు ఎలా ఉంటుంది మీకు? విచ్ ఈస్ ద ఈజీ ప్రాసెస్, టు క్యారీ ది బ్యాగ్ ఆర్ టు రోల్ ది బ్యాగ్? ఎస్, రోల్ ది బ్యాగ్ ఈజ్ ఈజీ టు క్యారీ. అవునా కదమ్మా? ఏమవుతుంది అక్కడ ఆ వీల్స్ దానికి ఉండడం వల్ల ఏమవుతుంది? ఎంత హెవీగా ఉన్నటువంటి బ్యాగ్ అయినా సరే సింపుల్గా లాక్కోవచ్చు. ఎందుకని అక్కడ ఏ ఫ్రిక్షన్ మనకు ఉంటుంది? రోలింగ్ ఫ్రిక్షన్. హియర్ హెల్పింగ్ రోలింగ్ ఫ్రిక్షన్. అంటే హెవీగా ఉండేటువంటి ఆబ్జెక్ట్స్, మాస్ ఎక్కువగా ఉండే ఆబ్జెక్ట్స్ అనేవి ఫ్రిక్షన్ ఎక్కువగా ప్రొడ్యూస్ చేస్తాయని మనం ఇందాక చెప్పుకున్నాం కదా. అటువంటి ఆబ్జెక్ట్స్ని మూవ్ చేయాలి అని అంటే మీకు ఇంకా బెస్ట్ ఎగ్జాంపుల్ చెప్తాను చూడండి. సో ఇట్ ఈస్ ఎ ల్యాబొరేటరీ ఎక్విప్మెంట్, ఇట్స్ ఎ హెవీ బాక్స్, ఇట్ ఈస్ ఎ హెవీ బాక్స్. నేనేం చేయగలుగుతున్నాను? ఈజీగా మూవ్ చేయగలుగుతున్నాను. వై? బికాస్ ఫర్ దిస్ ఆబ్జెక్ట్.
చూడండి ఈజీగా నేను చేయగలుగుతున్నాను చూడండి ఇంత హెవీ బాక్స్ నేను ఏం చేయగలుగుతున్నాను ఈజీగా మూవ్ చేయవచ్చు అవునా కదా చూడమ్మా ఈజీ టు మూవ్ వై బికాస్ దిస్ బాక్స్ హ్యావింగ్ సమ్ వీల్స్ దిస్ బాక్స్ హ్యావింగ్ సమ్ వీల్స్ దీస్ వీల్స్ ఆర్ రోల్ ఆన్ ది సర్ఫేస్ దిస్ సర్ఫేస్ ఏమవుతుంది ఈ రోల్స్ ఈ రోల్ అవడం ద్వారా ఏమవుతుంది మనం ఈజీగా క్యారీ చేయగలుగుతున్నాం ఈజీగా క్యారీ చేయగలుగుతున్నాం సో కాబట్టి సో ఏమవుతున్నాం ఇక్కడ ఒక ఆబ్జెక్ట్ అనేది సర్ఫేస్ పైన ఈజీగా రోల్ అవుతుంది సో అట్లా మనం ఏం చేయొచ్చు ఈజీగా హెవీ బాక్సెస్ని హెవీ హెవీ లగేజెస్ని ఈజీగా మనం క్యారీ చేయొచ్చు సో ఇట్ ఈస్ రోలింగ్ ఫ్రిక్షన్ వెన్ వన్ బాడీ రోల్స్ ఓవర్ ది సర్ఫేస్ ఆఫ్ అనదర్ బాడీ ద ఫ్రిక్షన్ ఆఫర్డ్ ఈస్ కాల్డ్ రోలింగ్ ఫ్రిక్షన్ ఓకేనమ్మా సో నెక్స్ట్ వన్ ఈస్ ఫ్లూయిడ్ ఫ్రిక్షన్ నెక్స్ట్ వన్ ఈస్ ఫ్లూయిడ్ ఫ్రిక్షన్ వాట్ ఈస్ ఫ్లూయిడ్ ఫ్లూయిడ్ అంటే ఫ్లోయింగ్ దట్ మీన్స్ ఫ్లో ఫ్రమ్ వన్ ప్లేస్ టు అనదర్ ప్లేస్ ఈస్ కాల్డ్ యాజ్ ఫ్లూయిడ్స్ మనకి ఏవైనా ఒక ఆబ్జెక్ట్స్ని ఒక చోటు నుంచి మరొక చోటుకి ట్రావెల్ అవ్వగలిగితే వాటిని ఫ్లూయిడ్స్ అంటాం మనం బెస్ట్గా ఫ్లూయిడ్స్ చెప్పుకునే దానికి ఎగ్జాంపుల్ వాటర్ అండ్ గ్యాసెస్ అదే లిక్విడ్స్ అండ్ గ్యాసెస్ సారీమా లిక్విడ్స్ అండ్ గ్యాసెస్ చూడండి ఇక్కడ నేనేం తీసుకున్నాను వాటర్ ఇట్ ఈస్ ఎ ఫ్లూయిడ్ ఇట్ ఈస్ ఎ ఫ్లూయిడ్ సో నేను దీన్ని స్టిర్ చేసినప్పుడు ఏమవుతూ ఉంది ఇది రొటేట్ అవుతూ ఉంది చూడండి అయిందా ఇది ఇలాగే రొటేట్ అవుతూ ఉంటుందా తిరుగుతూనే ఉంటాయి అలాగే ఆఫ్టర్ సమ్ టైం ఆఫ్టర్ సమ్ టైం వాటర్ ఈజ్ స్టేబుల్ ఆఫ్టర్ సమ్ టైం వాటర్ ఏమవుతాయి స్టేబుల్గా యాజ్ యూజువల్ నార్మల్ ఇంతకు ముందు ఎలా అయితే ఉన్నాయో అలాగే ఉన్నాయి స్టిర్ చేస్తే ఏమవుతున్నాయి రొటేట్ అవుతున్నాయి అలాగే స్టేబుల్గా పెట్టేసినప్పుడు కొద్దిసేపటికి ఏమవుతున్నాయి ఆ వ్రీల్స్ అనేవి ఏమవుతున్నాయి ఆగిపోతున్నాయి ఎందుకు ఆగిపోతున్నాయి వై బికాస్ హియర్ ప్రొడ్యూస్ సమ్ ఫ్రిక్షన్ హియర్ ప్రొడ్యూస్ సమ్ ఫ్రిక్షన్ ద ఫ్లూయిడ్స్ ఆర్ ప్రొడ్యూస్ సమ్ ఫ్రిక్షన్ ఇట్ ఈస్ కాల్డ్ ఫ్లూయిడ్ ఫ్రిక్షన్ ద ఫ్రిక్షనల్ ఫోర్స్ ఎగ్జర్టెడ్ బై ది ఫ్లూయిడ్స్ ఈస్ కాల్డ్ ఫ్లూయిడ్ ఫ్రిక్షన్ ఇట్ ఈస్ ఆల్సో కాల్డ్ యాజ్ డ్రాగ్ ఇట్ ఈస్ ఆల్సో కాల్డ్ యాజ్ డ్రాగ్ ఈ ఫ్లూయిడ్ ఫ్రిక్షన్ ఏమని కూడా అంటారమ్మా డ్రాగ్ అని కూడా అంటారు సో ఏమంటారు డ్రాగ్ సో ఇవన్నీ కూడా మనకి ఎక్కువగా వాటర్లో ఎయిర్లో సో ఇవి దేనికి ఫ్లూయిడ్ ఫ్రిక్షన్ మనం ఎక్కడెక్కడ అప్లై చూడొచ్చారండి వాటర్లో చూడండి చేపలు స్విమ్ చేస్తూ ఉంటాయి అవునా కదా చాలా బాగా ఎగుతూ ఉంటాయి అలాగే బోర్స్ చూడండి ఎలా వెళ్తూ ఉంటాయి సో ఆ ఫ్రిక్షన్ని అధిగమించి అవి వెళ్ళగలగాలి సో వాటర్లో కూడా ఏమవుతాయి అవి ముందుకు వెళ్తూ ఉన్నప్పుడు మనకి వాటర్ కొంత ఫ్రిక్షన్ని వాటి మీద అప్లై చేస్తాయి ఆ ఫ్రిక్షన్ ఏం చేస్తూ ఉన్నాయి చేపలు అక్రాస్ చేసుకుంటూ వెళ్తూ ఉన్నాయి అవునా కదమ్మా సో అలాగే లైక్ దిస్ ఇన్ అవర్ ఎన్విరాన్మెంట్ మన రియల్ లైఫ్లో కూడా వాటిని చూసి వాటిలాగే మనం కొన్ని ఆబ్జెక్ట్స్ని కొన్ని వెహికల్స్ లాంటివి తయారు చేసుకోగలుగుతున్నాం సో ఇప్పుడు మనకి నీళ్ళల్లో చేప ఏ విధంగా అయితే ఈరగలుగుతుందో అదే అటువంటి ఆకారంలో మనం షిప్స్ని తయారు చేస్తున్నాం ఏం వాటర్లో మనం ఎందుకు ట్రావెల్ చేయలేము ఆ ఫ్లూయిడ్ ఫ్రిక్షన్ని క్రాస్ చేసి మనం ఎందుకు వెళ్ళగలమని చెప్పేసి ఫిషెస్ని చూసి మనం షిప్స్ని తయారు చేస్తున్నాం అలాగే గాలిలో ఎగిరేటువంటి బర్డ్స్ అంటే గాలి ప్రొడ్యూస్ అంటే గ్యాస్ అక్కడ ఎయిర్ ప్రొడ్యూస్ చేసేటువంటి ఫ్రిక్షన్ని క్రాస్ చేసుకుంటూ ఏం చేస్తున్నాయి బర్డ్స్ అనేవి ముందుకు వెళ్తున్నాయి అలా మనం వెళ్ళలేం కానీ అటువంటి పరికరాలు మనం తయారు చేసుకోవచ్చు అని చెప్పేసి ఏం తయారు చేస్తారు ఏరోప్లేన్స్ చూడండి మా ఏరోప్లేన్ లైక్ బోర్డ్ ఆకారంలో ఉంటుంది బర్డ్స్కి ఎలా అయితే వింగ్స్ ఉంటాయో ఏరోప్లేన్కి కూడా అలాగే వింగ్స్ ఉంటాయి అవునా కదా సో బోర్డ్ యొక్క ఫ్రంట్ పార్ట్ నోస్ మౌత్ ఎలా అయితే ఉంటుందో ముక్కు మనకి ఏరోప్లేన్కి కూడా అలాగే ఉంటుంది అంటే లైక్ బాడీ ఎలా అయితే ఉంటుందో అదే షేప్లో ఏరోప్లేన్ని తయారు చేశారు ఎందుకు తయారు చేశారు ఆ ఫ్లూయిడ్ ఫ్రిక్షన్ని అక్రాస్ చేయాలి అని అంటే ఓవర్కమ్ చేయాలి అని అంటే ఆ షేప్లోనే మనకి ఆ ఆబ్జెక్ట్ అనేది ఉండాలన్నమాట సో కాబట్టి అట్లా మనం ఫ్లూయిడ్ ఫ్రిక్షన్ని క్రాస్ చేసుకుంటూ మనం ట్రావెల్ చేయడం కోసం డిఫరెంట్ టైప్స్ ఆఫ్ వెహికల్ పరికరాలను ఇన్స్ట్రుమెంట్స్ని మన మానవులు సృష్టించినారు తయారు చేసిన వాటిలో ఎగ్జాంపుల్ వచ్చేసి ఏరోప్లేన్ అండ్ షిప్స్ ఓకేనా సో ఓకే చిల్డ్రన్స్ సో ఇప్పటిదాకా మనం ఏమని చెప్పుకున్నాం ఒకసారి విషయం చెప్తాను చూడమ్మా వాట్ ఈస్ ఫ్రిక్షన్ అండ్ అడ్వాంటేజెస్ ఆఫ్ ఫ్రిక్షన్ డిసడ్వాంటేజెస్ ఆఫ్ ఫ్రిక్షన్ టైప్స్ ఆఫ్ ఫ్రిక్షన్ ఫ్యాక్టర్స్ ఎఫెక్టింగ్ ఫ్రిక్షన్ హౌ టు ఇంక్రీజ్ ఫ్రిక్షన్ అండ్ హౌ టు రిడ్యూస్ ఫ్రిక్షన్ దీస్ ఆర్ ది మెయిన్ టాపిక్స్ ఇన్ అవర్ చాప్టర్ ఫ్రిక్షన్ అండ్ దెన్ సో ఐఎమ్ గివింగ్ సమ్ హోంవర్క్ ఆల్ ఆర్ నోటీస్ చూడమ్మా హోంవర్క్ ఇచ్చాను ఇవన్నీ కూడా నోట్ చేసుకొని అందరూ కూడా ప్రాక్టీస్ చేయడమ్మా సో ఫస్ట్ వచ్చండి వాట్ వేస్ డూ యూ సజెస్ట్ టు రిడ్యూస్ ఫ్రిక్షన్ వాట్ కైండ్స్ ఆఫ్ ఫ్రిక్షన్ డూ యూ నో అండ్ రైట్ ది అడ్వాంటేజెస్ ఆఫ్
friction. Explain why sportsmen use shoes with spikes. So ఇవి నాలుగు కూడా మీకు హోంవర్క్ అమ్మ, నోట్ చేసుకోండి జాగ్రత్తగా, నోట్ చేసుకొని కంప్లీట్ చేసి తీసుకురండి రేపు వచ్చేటప్పుడు క్లాస్కి. ఓకేనమ్మా, అందరూ నోట్ చేసుకున్నాను హోంవర్క్, ఓకేనమ్మా, జాగ్రత్తగా నోట్ చేసుకోండి. ఓకేనమ్మా, థ్యాంక్ యూ ఫర్ గివింగ్ దిస్ ఆపర్చునిటీ. కరెక్ట్గా 2 నిమిషాలు అయింది.